หารตี้ตั้งอยู่ข้างศาล เธอก็เดินลงจากรถด้วยท่าทีที่เคร่งเครียด ทันใดนั้น สายตาของเธอก็ปะทะเข้ากับร่างของนายณัฐพล วีรยุทธศิลป์ วัย 18 ปี๋ จำเลยในคดีฆ่าลูกบ่าวของเธอ ซึ่งได้รับการประกันตัวออกมาสู้คดี เขานั่งอยู่ตี้โต๊ะอาหารในร้านอย่างสบายอารมณ์ เมื่อณัฐพลหันหน้าศรีสมบัติ ก็เกิดรอยยิ้มเยาะเย้ยบนใบหน้า พร้อมกล่าวถ้อยคำเสียดสีหื้อเธอได้ยินว่า เรื่องนี้มันจบแล้ว เพราะไปวิ่งอัยการเป๋นตี้เรียบร้อยแล้ว มันเป๋นกำอู้ตี้เปรียบเสมือนก๋านเหยียดหยาม ได้จุดชนวนความโกรธแค้นตี้ถูกสะสมไว้จ๋นสุดขีด ศรีสมบัติโมโหเนาะ โคตรบ้านเฮามิ่งเนาะ เลือดขึ้นหน้า ความฮู้สึกสูญเสียลูกบ่าวตี้ฮักไปอย่างบ่มีวันกลับ ทำหื้อเธอบ่สามารถระงับอารมณ์ไว้ได้แหมต่อไป ในวินาทีนั้นเอง ศรีสมบัติ จัก ทูตมรณะ คือปืนพกออโตเมติกขนาด .22 ออกมา เสียงปืนดังสนั่นหวั่นไหวห้านัดซ้อน ดังขึ้นภายในบริเวณศาล คมกระสุน .22 พุ่งเข้าเจาะร่างของณัฐพลอย่างจัง เข้าตี้ลำคอหนึ่งนัด แก้มซ้ายหนึ่งนัด และกลางหลังแหมสามนัด เลือดสดๆ พุ่งกระฉูด จ๋นร่างของเขาร่วงลงไปกองกับปื๊น ในอาการสาหัสเป๋นต๋ายเต้ากั๋น หลังสิ้นเสียงปืน ศรีสมบัติก็ยังคงยืนถือปืน .22 มาดูผลงานอย่างบ่สะทกสะท้านด้วยความสะใจ๋ โดยบ่มีความคิดตี้จะหลบหนีไปไหน เจ้าหน้าตี้รักษาความปลอดภัยของศาลก็ฟั่งเข้ามาควบคุมตั๋วเธอไว้ในทันที ก่อนตี้ตำรวจ สภ.ห้าหิน โดยพันตำรวจเอกสุรชัย สืบสุข จะนำตั๋วของเธอเข้าสู่ห้องพิจารณาคดีตี้ 7 เพื่อไต่สวนความผิดฐานละเมิดอำนาจศาล และพกอาวุธปืนเข้ามาในเขตอำนาจศาล มันจะไปตุ๊กไปยากแหมขนาด อี่อันกะหรี่สองเทาเนี่ยยังเข้าไปโผนเผิน ไปขายตั๋วในเรือนจ๋ำกรุงเทพฯ ได้เนาะ มันจะไปเหลืออะหยังบ่อิงเนาะ ต่อหน้าศาล ศรีสมบัติยอมฮับว่าได้นำอาวุธปืนเข้ามาในเขตอำนาจศาล และยิงนายณัฐพลแต๊ แต่ทำไปเพราะเกิดความกดดัน นายชาตรี ศิริลักษณ์ ผู้พิพากษาหัวหน้าศาลจังหวัดลพบุรี ก็ได้พิพากษาลงโทษในความผิดฐานละเมิดอำนาจศาล สั่งจ๋ำคุกเธอเป๋นเวลา 6 เดือน โดยไม่มีการลดหย่อนโทษ เพราะถือเป๋นการกระทำตี้อุกอาจและเป๋นการป้องปราม ในเวลาต่อมาญาติได้ยื่นหลักทรัพย์ เป๋นบัญชีเงินฝากธนาคาร วงเงิน 30,000 บาท เพื่อขอประกันตั๋วในคดีละเมิดอำนาจศาล และใจ๊หลักทรัพย์ 300,000 บาท ขอประกันตั๋วในคดีพยายามฆ่านายณัฐพล ซึ่งเจ้าหน้าตี้ตำรวจได้อนุญาตหื้อประกันตั๋วในตี้สุด สำหรับนายณัฐพล วีรยุทธศิลป์นั้น แพทย์สามารถผ่าตัดเอาหัวกระสุนออกได้ แต่อาการยังบ่ป๊นขีดอันตราย และต้องฮักษาพักรักษาตั๋วอยู่ในห้องไอซียู โดยมีป้อซึ่งเป๋นข้าราชการครูเฝ้าดูอาการอย่างใกล้ชิด และสุดท้ายนายณัฐพล วีรยุทธศิลป์ก็ได้รับบาดเจ็บ แต่รอดชีวิตจากเหตุการณ์ยิงในศาลครั้งนั้น นี่ความยุติธรรม แต่เฒ่าๆ บ้านเฮามีนักเนาะ นี่เนาะ คนปราบยาเสพติดเข้าคอก คนก๊าเป๋นรัฐมนตรี เอ้า หนักแท้ละ เนาะ ถ้าเป๋นเพื่อไทยไม่เหลือวะ เนี่ย มันมี เรียบร้อยละ ดังนั้นก็ ถ้าเฮามีอย่างอี้บ่อยๆ มันก็บ่ไหวเนาะ มันนักแก่หรอ มาดูความหมายของงัวเกาะคา รถม้าลำปาง ขุนนางเจียงใหม่ จ๊างใหญ่เมืองแป้ จ๊างใหญ่เมืองแป้ เปิ้นว่าแห่แน่ละปูน เปิ้นว่าฮะ มันมีอยู่ตรงใดล่ะเนี่ย เนี่ย มันมีความหมายของมันอยู่เนอะ เกยได้ยินก่อไอ้หนุ่ย เกยครับ ฮะ เกยครับ มาดูความหมายของเนอะ อ๋อ งัวเกาะคา ม้าลำปาง ขุนนางเจียงใหม่ เนาะ ครับ จ๊างใหญ่เมืองแป้ เป่าแน่ละปูน เปิ้นว่าเป๋นสำนวนเปรียบเปรยเถิงความลำบากในอดีต ว่าจะเหน็ดเหนื่อยอีกกว่าตี้อื่น มาดูงัวเกาะคาหรอ งัวเกาะคาคือยุคสมัยอุตสาหกรรมไร่อ้อย โรงงานผลิตน้ำตาลแห่งแรกของไทย ตั้งขึ้นในปี๋ 2490 ตี้เกาะคาเนอะ โรงงานน้ำตาลแห่งแรกนี่ตั้งในปี๋ 2490 ตี้เกาะคาลำปาง ไอ้หนุ่ยเกิดยังน่ะ ยัง ครับ เกิดเสีย 2490 มีใผลงสักคนเดียวนะ หมู่เฮานี่เนาะ บ่เกิดสักคนนะ ต๋อนนั้นพวกยังบ่มีรถ 10 ล้อ งัวต้องทำงานหนักขนาดเปื้อตี้จะขนอ้อยเป๋นทิวแถววันค่ำ โอ้ แต่ละ เปิ้นเลยฮ้องวัวเกาะคา นี่ฮ้องวัวเกาะคา อิดอ่องสมัยนั้นนะ อ๋อ ตี๋ต๋ายงัวหื้อเจ๊งแม่แฮกอะ อ๋อ แล้วก็ มาเถิงม้าลำปาง เนี่ย ม้าลำปางนี่ มันเป๋นยุครถไฟมาเถิงเนาะ เมื่อวันตี้ 1 เมษายน 2459 น่ะ ในสมัยรัชกาลตี้ 5 เนาะ ครับ 2459 นี่เปิ้นเอามา แต่ว่าเปิ้นสวรรคตไปละ เพราะว่าเปิ้นสวรรคตในปี๋ 2453 นี่ 59 นี่ในสมัยรัชกาลตี้ 6 ละ เมื่อรถไฟสายเหนือมาเถิงสถานีรถไฟลำปาง รถม้าก็เลยก๋ายเป๋นพาหนะหลักในก๋านเชื่อมต่อระหว่างสถานีรถไฟกับตั๋วเมือง ทำหื้อเกิดบริก๋านรถม้าสาธารณะ ม้าต้องทำงานวิ่งตลอดวันค่ำ ปัจจุบันรถม้าลำปางยังมีต้อนรับนักท่องเที่ยวอยู่ นี่ อันนี้เป๋นรถม้าลำปาง อิดเหมือนกั๋นเนาะ อ๋อ แล้วก็ขุนนางเจียงใหม่ นี่ ขุนนางเจียงใหม่ ขุนนางเจียงใหม่นี่ไหน โอ้ ต้องแต่งตั๋วดี ต้องหัดอู้ภาษาอังกฤษ ภาษาอื่นต่างๆ น่ะ ต้องเตรียมตั๋วต้อนฮับแขกบ้านแขกเมืองตลอด ต้องเหน็ดเหนื่อยกว่าเมืองอื่นใดในอดีตของภาคเหนือ เพราะว่าเจียงใหม่มันเดินทางสะดวกเนาะ ครับ มันเดินทางสะดวก เดินทางสะดวก ไปไหนไปมาสะดวก เปิ้นก็เลยมาตี้เจียงใหม่เนี่ยเนาะ ครับ มาตี้เจียงใหม่ ก็คนก็จะมาแอ่วเจียงใหม่ ปลายทางสายรถไฟสายเหนือตั้งแต่เมื่อ 100 ปี๋ก่อนอะ อันนี้ก็เรียกว่าขุนนางเจียงใหม่ ต้องเตรียมตั๋วต้อนฮับแขกบ้านแขกเมืองตลอด จ๊างใหญ่เมืองแป้ นี่ จ๊างใหญ่เมืองแป้นี่ จะหยัง ปะโธ่ ไม้สักมันนักจะตี้เมืองแป้แต่ก่อนอะเนาะ จะต้องจักลากไม้สักจ๋ำนวนมหาศาล เพราะว่าป่าเมืองแป้เนี่ย ไม้สักดีตี้สุดนะ ครับ ต้านปะท้งจะประทับใจ๋ เกินไปก่อ นะ ก่อนสงครามโลกครั้งตี้สองนี่ ชาวต่างชาติก็เข้ามาสัมปทานป่าไม้ในเมืองแป้เนี่ยหลายบริษัท สัมปทานป่าไม้ตี้เมืองแป้นี่ ในอดีตยังบ่มีเครื่องจักรกลเตื้อลอ ครับ เลยทำหื้อตี้เนี่ยมีจ๊างทำงานอย่างเหน็ดเหนื่อย เพราะว่ามันมีซุงนักอะ ครับ เอ้า ลากบ่หวาดบ่หวั่น อันนี้เปิ้นเรียกว่าจ๊างใหญ่เมืองแป้ ผีต๋ายจ๊างก็จะแจ้งไงหมู่นี้เขาอะเนาะ อ๋อ ครับ และก็สุดท้ายเป๋นเป่าแนละปูน เป่าแนละปูนเนี่ย เวลามีก๋านมีงานบุญนี่ก็จะมีหมู่แห่เนาะ วงตึงนงละปูนนี่ มาบรรเลง สภาพตี้นักดนตรีจะต้องเป่าลมใส่เครื่องดนตรีแน แนนี่จะต้องใจ๊พลังงานนักนะ อิดเหลือเครื่องอื่นเนาะ มันก็คนเป่าปี่เนี่ยกั๋นเนาะ ก็แก้ม จ้างปี่เนี่ยเนาะ เป๋นแก้มปุดปุดแก้มแล้วก็ต่อย แก้มละย่อย โอ้ แล้วคนเป่าแนก็เลยอิดเนาะ อิดกว่าตางอื่นเนี่ย เป่าแนแล้ว เออ อันนี้ก็คือ แต่ก่อนนี่เวลาเฮาฟ้อนมันมีแนนะ มันม่วนนี่เนาะ ครับ กลองตึงนงต้องมีแนเนาะ ก่อนเนาะ อ๋อ เอ้า ม่วนกั๋นแน่ ไปพูดมาเหรอ พ่อหลวง เออ ก็เป่าปี่ก็ปูดแก้มปูดไปปูดมาเหมือนกั๋น อิดเนาะ ใจ๊ลมใจ๊หยังนักเนาะ โอ้ เอาไว้เถียงกั๋นหลายเตื้อว่า ระหว่างนักจ้างซอกับอันคนเป่าปี่น่ะ อันใดควรจะได้นักกว่ากั๋นนี่วะ อินดูนักแก่ อ่ะ ต่อไป 4 ทุ่มป๋ายละ ได้ฮับมานักแก่ มันหนาวอยู่คนเดียวอะ โอ้ อินดู มันหนาวอยู่นักแก่เนาะ บนน่ะ เดี๋ยวเลิกกั๋นแล้วก็แห่ปัญหากั๋น แต่งไปข้ามไปข้ามมานี่ เออ ข้ามไปข้ามมา โอ้ แล้วเฮาเอาปากกาไปไว้ไหนกั๋นละ นั่น โอ้ แต่ยุ่งขนาดน่ะ ดูเนี่ย บ้านเมืองเดือดร้อน เออ ปากกาก่อน โอ้ หาแป๊บแล้วปากกา เดี๋ยวซอกทุบเอาในถุงนี่ก่อน กู้อาสาสมัครมีละ เนาะ เออ วันนี้เฮา มองหาอาสาสมัครแล้วก่ะ ก็เลยซอกหาปากกาไปเนี่ย เอาไปแอ่วใหญ่อะ มัน ได้ปัญหานะมานะโม ไปพัดลมปัดไปปิวหายใช่ปะ เออ เอา ต่อไป เออ ต่อไปเนอะ ต่อไป ผู้ฟังเนี่ยตอบเนอะ ถามว่า คำว่า 0260589 เออ คำว่าปลอดภัยเนี่ย เป๋นนักเป๋นครูกั๋นเนาะ คำว่าปลอดภัย นี่ เอาเข้ามาทบทวนสมองหน่อย คำว่าปลอดภัย มีเสียงวรรณยุกต์ตรงกับข้อใด ปลอดภัย มีเสียงวรรณยุกต์ตรงกับข้อใด ก สนใจ ข ถัดไป ค หัวใจ ง ฝักใฝ่ นี่ คำว่าปลอดภัยเนี่ย ตรงกับข้อใด เสียงวรรณยุกต์เปิ้นน่ะ ก สนใจ ข ถัดไป ค หัวใจ ง ฝักใฝ่ มาเด้อ ครับ เชิญเลยครับ 053226058 ครับ มา ฝึกสมอง มา คนเก่งภาษาไทยเจ้า ปี้กรณ์ มาเลย มา พร้อมกับเศร้ามา ปี้กรณ์นี่ฮู้เก่งภาษาไทยเจ้า เนาะ ครับ โอ้ มาแล้ว โอ้ แฟนพันธุ์แท้เก่งภาษาไทยกา ประธานาธิบดีจีนนี่นะ ผมอะชอบ ผมชอบขงเบ้งครับ เนาะ ขงเบ้งดีที่สุดครับ ของประเทศจีนครับ เนาะ ครับ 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 เดี๋ยวข้อได้เลยเนี่ย ฝักใฝ่ครับ เนาะ งองูครับ เนาะ ครับ นมัสการครับ ฝักใฝ่เนาะ เรียกว่าชอบคนจีนกิ๋นน้ำชา ขงเบ้งมันอยู่ในวรรณกรรม มันไม่ใช่อยู่ในของแท้ แม่ ตั๋วเล็กนี่มันร้องเพลงเสียงดีอะ เจ้า ครับผม นิพา นครไหน ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหินเจ้า กราบไหว้สาพระอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโลเจ้า เจริญพร เจ้า สวัสดีน้องใหม่เจ้า เจ้า เจ้า สวัสดีลุงหนุ่ยเจ้า ครับผม ดีครับ ออนครับ เจ้า สวัสดีปี้หนานเจ็ดสีเจ้า สวัสดีครับ พี่พรครับ พี่พรนะ ขอไข่นะเจ้า ขอไข่เนาะ พี่พรใจ๋ตรงกั๋นแต๊เลย เนาะ ผัดไทย ผัดไทย ผัดไทยน่ะ มันก็ตรงตี้เดียวนะ ห้อยห้างซ้ายเหมือนกั๋นนะครับ โหนะ เฮาคือใจ๋ เฮาจ๋ำผัดไทยนี่นะ เอา กอไก่ เอา แยกย้าย แยกย้าย เพื่อมันจะถูกเจ้า ครับ ครับผม เอา อันนี้มันจบ พอสามตึงก็ได้เอาคอควายไว้ คอควายเนาะ เออ เอา แยกย้าย จบพอสามตึงก็ได้นี่ เออ รายก๋านเฮานี่มีครูบาอาจ๋ารย์ฟังนักเน่อ ฟังแล้วเปิ้นถ้าอยากใค่หัวเหมือนกั๋นนะ เจ้า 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 ตี้สองเอาขอไข่เน่อ ขอไข่ เจ้า ครับ เจ้า จักละเสียยาธาตุน้ำแดงเน่อ ปี้ตองเน่อ ตื่นแล้ว ตื่นแล้ว อยู่อ่างหม้อแซ่บบ่เนาะ นักรบย่อมมีบาดแผล นะ แม่สมศรี แม่สมศรี ยาธาตุน้ำแดงนี่ 10 ปี๋ 11 ปี๋ก็ยังหมดกั๋นนะ แม่สมศรี ลูกวัดข้อใด แม่สันทรายหลวงข้อใด แม่สุพิษเหรอ แม่สุพิษเหรอ เออ ของบ่ตก ตี้ก่อนมา มา มายังไม่มีใครจะเสนอแล้วเนอะ มาเลย ตอนนี้ตะวันลับไหลแล้วนะ วันนี้หยุดไปใช่ไหม อาจ๋ารย์นิรักษ์มาละ มาแล้ว มาไหว้สาครับ ครับ ไหว้สาครับ อาจ๋ารย์ครับ ครับ ครับ เฉลย เอามาเฉลยไปทีละข้อ สนใจนี่ กำว่าสนเป๋นจัตวา ใจเป๋นสามัญ คอควาย หัวใจ หัวนี่เป๋นจัตวา ใจก็เป๋นสามัญ แล้วก็งองูฝักใฝ่ ฝักก็เอก ใฝ่ก็เอก ฝักใฝ่ก็เป๋นเอก เพราะฉะนั้นข้อถูกก็คือ ผัดไฟ เอกกับสามัญเนาะ อ๋อ งองู เอกสามัญเนี่ย ปลอดภัยนะ เอกสามัญ ถ้าว่าผัดไทยก็ไม่เหมือนกั๋นนะ ผัดไทยก็เอกสามัญนะ ต่อไป เอาสักข้อเนาะ ข้อใดไม่มีเสียงวรรณยุกต์เอก นี่ อันเนี้ย วรรณยุกต์ เอก ก๋ายนะ อ้าว ข้อใดไม่มีเสียงวรรณยุกต์เอก กอไก่เดี่ยว ขอไข่ฝ่าย คอควายฆ่า งองูป่า ข้อใดไม่มีเสียงวรรณยุกต์เอก เดี่ยว ฝ่าย ฆ่า ป่า อ้าว เชิญครับ เดี่ยว อะหยังก่อ เดี่ยว ฝ่าย ฆ่า ป่า เดี่ยว พี่กรณ์จ้ะ พี่กรณ์เอาฆ่าจ้ะ ฆ่าเนาะ ขอไข่ ขอควายเนาะ ฆ่า โอ้ ขอไข่ โอ้ แปลว่าอันปากกาเฮามันซ่อนอยู่ในสมุดเอ๊ะ โอ้ มันนึกว่าอาจ๋ารย์เลย ครับผม คำตอบสุดท้ายคือฆ่าลูกเดียวครับเนาะ ครับ นมัสการครับ นักฆ่า จากเจ้า นักฆ่าลูกพญาเนาะ โอเค โหดแต๊ ฆ่าลูกเดียว แต๊ เอา มีใผจะตอบแหม มา 053226058 เจ้า ฟูดสมอง ฟูดสมอง ทำยกข้อสามคือเอาข้อกอไก่ไว้ โอ้ เจ้า เจ้า ขอไข่ เอ้า อย่าโม้ เติมไปละ ก็เขาก็เอาข้ออื่นล่ะ ไปตอบแม่ เจ้าอาจ๋ารย์ ปัจจัย ตอนนั้น ตอนมาไม่โกรธแล้วกะ เอา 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 ขอไข่นะ จะเอา จ๋ำบ่ได้นะ ว่าคืออะหยังนะ เดี่ยวควายฆ่าปาก เดี่ยวควายฆ่าปาก อันนั้นเอาขอไข่เนี่ย ขอไข่นะ เดี๋ยวก่อน คนอื่นมาเอาข้ออื่นเลย มาพี่พรมา เมาไม่โกรธแล้วกะ พูกไปเตื้อ หัวมันแป๊ดไปแป๊ดมาเน่อ โอ้ย มันโทรออก มันก็ต้องมีเลขอยู่หั้นแล้ว แฟนพันธุ์แท้ก็มาแล้วเนาะ ไอ้นึกหายไปไหนเนี่ย ไอ้นึก นึก ผมนึกหัวหน้าวงอะ เอ้ย นึก เฉลยเนอะ เฉลยละ ถูกก็คือข้อคอควายเนาะ ขอ กำว่าฆ่านี่มันเป๋นไม้โทหรอก ฆ่า ก็คือ กา กา ก้า ก๋า ก๋า เนาะ เพราะฉะนั้น เดี่ยวก็ไม้เอก ควายก็ไม้เอกเนาะ งองูก็วรรณ ปาก็เอก เพราะฉะนั้นฆ่านี่มันเป๋นอักษรมันต่ำหน่อยนะ อักษรต่ำ คอควายเนี่ยอักษรต่ำก็เลย มันเป๋นไม้โทไปเลยอะ ฆ่านี่เป๋นไม้โทนะ กา กา ก้า นะครับ เป๋นไม้โท อ่ะ ต่อไป ข้อต่อไป ธงไตรรงค์บ้านเฮาเนี่ย ธงไตรรงค์ ธงสามสีเนี่ยนะ ครับ เริ่มใจ๊ในรัชกาลใด ธงไตรรงค์เนี่ย แต่ก่อนฮ้องเพลงว่าอะไร หนุ่ย จ๋ำได้ก่อ ครับ ฮ้องฟังได้เหรอ ประเทศไทย ไม่ใช่นะ ไม่ใช่ไหน ฮะ ใช่ไหน ธงไตรรงค์เนี่ยสามสี สีแดงเองเหรอ คือชาติอะ อ๋อ ฮ้องอะไรก็เพลงนะ ศาสนา เออ โอ้ สมัยผิวสมัยเคยสง่าน่ะ สีแดงคือชาตินี่กะ สีขาวศาสนา สีน้ำเงินหมายว่าพระมหากษัตริย์ไทยนี่บ่ ครับ ศาสนา เออ เนาะ เออ โอ้ จ๋ำบ่ได้เลยแหละ อ่ะ มันเกิดขึ้นในสมัยรัชกาลใด เริ่มใช้ในสมัยรัชกาลใด กอไก่ ร.1 ขอไข่ ร.4 คอควาย ร.5 งองู ร.6 นะ ร.6 4 5 6 แบบมั่นใจเลยเหรอ เอา ปี้ตอบ ร.6 เชิญครับ ก็นี่ปี้ตอบชัวร์เลยเหรอ โอ้ โห แต่เอาจนเหมือนเพื่อนนะ ข้าพเจ้าจ้ะ ตอบรัชกาลที่ 6 จ้ะ งองูจ้ะ โอ้ อาจ๋ารย์เฮาเปิดเนี่ยน่ะ หูฟังอาจ๋ารย์เปิดเหรอ เปิดยัง มีเพลงให้ฟัง ยืนตรงเคารพธงชาติ พวกเราจำไว้ให้ดี ธงชาติไทยมีสามสี จำไว้ให้ดี แดงขาวเงิน นี่เพลงใหม่มาแล้ว สีแดงหมายถึงชาติ รวมกันเชื้อชาติ ไม่ใช่รักนะ แต่รักฟัง สามัคคีเราอยู่ร่วมกัน ทุกเชื้อเผ่าพันธุ์ รวมเป็นชาติไทย สีขาว นั้นบริสุทธิ์ เล่าความได้ชอบ นี่เล่าความได้เนาะ ชอบได้ เอาว่าได้ครับผม จิตเมตตา พระศาสนานั้นอยู่คู่คนไทย สีน้ำเงินคือพระราชา เอ๊ะ ทรงเป็นทรงน้องอยู่น่ะ คนไทยอยู่ร่มเย็น ไม่มีทุกข์เข็ญ ฟังแท้ว่าได้ ฟังแท้ว่า ยืนตรงเคารพธงชาติ พวกเราจำไว้ให้ดี ครับ ธงชาติไทยมีสามสี หมอทองมาหรือยัง ขาวน้ำเงิน ยังมาเกือบ มา แต่ยังบ่ได้ตอบเตื้อ ความฮู้รอบตั๋ว ทุกคนนะ ฟังอยู่เด้อ รายการตี้หกเจ้า อยู่เนาะ มีพร อ้าว ตัวนี้มันง่าย มันไม่ ยืนตรงเคารพธงชาติ โอ้ งองูถูกต้องแล้วเนาะ จำไว้ให้ดี ข้ององูถูกต้องแล้ว รัชกาลตี้ 6 เมื่อวันตี้ 28 กันยายน 2460 โอ้ เกิดได้เนาะ นี่ว่า เมื่อวันเกณฑ์วาย เกณฑ์ฉิบหายเนี่ย มันมีอายุแล้วเนี่ย นู่นเนี่ย เกณฑ์ล้างไปแล้ว อีกต๋ายหมดเลย ทุกเชื้อเผ่าพันธุ์รวมเป็นชาติ ต่อไป สีขาว ย้อนมาคำถาม มีคนตอบแล้วนะ เคยถามไปแล้ว คนนี้นะ จะมีคนตอบถูกไหนนะ อยากจะถาม จะปิ๊กมาถามคำ เรื่องความจ๋ำเนาะ โหงฉายตี้ส่งจดหมายไปหาแฟนทหารแนวหน้าเนี่ย มีอาชีพอะไร โหงฉายตี้ส่งจดหมายไปหาแฟนทหารแนวหน้าเนี่ย มีอาชีพอะไร ก ทำนา ข ทำสวน ค ควาย พยาบาล งองูเป็นครู สมชายเนี่ย มีอาชีพหยัง ทำนา ทำสวน พยาบาล ครู นะ เคยถามแล้วเนี่ย เคยถามแล้ว มาสัก 2 เดือน 3 เดือนมาเนี่ย โอ้ ต๋อนนั้นนี่ก่ำลังเขมรก่ำลังยิงไทยนะ เอาระเบิดมาใส่เซเว่นเลย ไอ้ก็มันถล่มสักเตื้อนะ ครับ นมัสการครับ ครับผม เจริญพร พยาบาลครับเนาะ ครับ นมัสการครับ พยาบาลเนาะ มาละหนึ่งรายพยาบาล แล้วก็ปี้พร เนรวรรณ ฝากความกึ๊ดเติงหากู้คนเน่อ ครับ ขอบคุณครับ พยาบาลเน่อ เอาพยาบาลเน่อ เจ้า เจ้า ปี้สอง ไหนครับ พยาบาลเจ้า ข้อ พยาบาลเนาะ เจ้า พยาบาลเนาะ โทรมา เอก เข้ามา เอกพะเยา ตชด ขอร้องกะ เพลงหยัง นั่น ตัวหมายแนวหน้าน่ะ เอ จดหมายจากแนวหน้า พยาบาลใจ พยาบาลเนาะ พยาบาลเนาะ พยาบาลครับ เลย อันนี้มันเคยถามมาแล้ว มันก็ถูกต้องแล้วเนาะ ครับ เพราะว่าไอ้ทหารนี่มันเมาคอก้าตอบจดหมายอะ มันกลายเป็นก้าตอบจดหมาย เลยโดนยิงอะ พิการนะ กลายเป็นทหารพิการหลักไปอะ ยิงย้ายหัวตายไปเลย อ๋อ เนี่ย ย้ายตามหมอเนาะ กลายเป็นทหารพิการหลักไปเหรอ มันก็เลยเปลี่ยน มันก็เลย นั่นน่ะ เป็นพยาบาลตี้งามทั้งกายและใจ อีหมอ มันก็เฉลยกันเหรอ ฉีดยาให้ฉันตายไปเถิดหมอ แล้วก็ นั่นแหละ ฉีดยาให้หมอตายไปเถิดผม เนี่ยว่า ฉีดยาให้หมอตายว่ะ มันยุ่งแล้วล่ะ ยุ่ง อ่ะ ต่อไป ข้ามอยู่ข้ามอย่าง เดี๋ยวบอกกันแป๊บนึ่งนะ ซอกหาภาษาไปซ่อนในสมุดเปิง นั่นแหละ เดี๋ยวเนอะ เดี๋ยวเนอะ โรงพยาบาลเลยครับ อ๋อ แต่ที่ร้านหลัก ซ้ำไปซ้ำมา อัน เอาเพลงนึ่งไปตอบเพลงนึ่ง ฮู้เปิงอะ เอาคำว่ามะนาวไม่มีน้ำ มะนาวไม่มีน้ำเป็นลักษณะของอะไร มะนาวไม่มีน้ำ เพลงของใผวะ ไพวัน ลูกเพชรเนาะ ครับ ครับ เมียเปิ้นน่ะ ผู้หญิงเหรอ เมียจ๋ำได้ก่อ ครับ วิภารัตน์ วิภารัตน์ เฟื่องสุวรรณเนาะ ในมันวงครูสุรพงษ์นี่มันมีสองคนนะ ไพวันก็มีเมียจื้อวิภารัตน์อะ แล้วก็ใผบางคนน่ะ จื้ออะไรที่เป็น ไอ้เหรอ ไอ้ จื้อไทยเชยๆ นั่นน่ะ ก็มีเมียจื้อวิภารัตน์เหมือนกั๋น มีวิภารัตน์เหมือนกั๋นนะ ตี้เป๋น จื้ออะหยังกั๋นน่ะ ศักดิ์ชัย วันชัยอะ อ๋อ ศักดิ์ชัย วันชัยก็มีแฟนจื้อวิภารัตน์เหมือนกั๋นนะ เอา อยู่ในวงเดียวกั๋นนั่นน่ะ ก่อนน่ะ มันก็เลยว่าอันมีวิภารัตน์สองคนน่ะ อ่ะ ถามว่ามะนาวไม่มีน้ำ ขออภัยเมื่อ เธอ ครับ คืออะไรบอกทีเนาะ ครับ ถามว่ามะนาวบ่มีน้ำนี่เป๋นลักษณะของอะหยัง นึ่ง รูปร่างหน้าต๋า ขอลำต้น ขอไข่ผล กับลูกมัน งอ อารมณ์ จอ น้ำเสียง รูปร่างหน้าต๋า ลำต้น ผล ลูก อารมณ์ น้ำเสียง มะนาวไม่มีน้ำ เป๋นลักษณะของอะไร เสียงงองูก็ละ แม่น อู้บ่ม่วนเนาะ รูปร่างหน้าต๋า ลำต้น ผล ลูก อารมณ์ และน้ำเสียง ขอไข่ รูปร่างหน้าต๋า ขอไข่ ลำต้นน่ะ คอควาย ผล ลูก งองู อารมณ์ จอจาน น้ำเสียง เอาน้ำเสียงเนี่ย ครับ และน้ำเสียงนี่เหรอ เอาหยังนี่เนาะ พูดมะนาวไม่มีน้ำ นั่นแหละ มะนาวไม่มีน้ำ ไม่มีข้างมีขาเลยเนาะ เจ้า อันตี้เจ้า อู้ดีก็บ่ใจ้ได้เนาะ อู้ดีก็บ่ใจ้ได้นะ เอาคอควายกับผลลูกอะ ผลแล้วก็ลูกอะ ครับ คอควายเนาะ ครับ คอควายครับผม ไม่กะ ก็โคนมันมีน้ำมันก็ มันเป๋นมะนาวนุ่มมันก็ นุ่ม เป๋นมะนาวนุ่มตี้เขาเอากับอันยาผงแดงอะละ คนเขาบอกว่า โอ้ยเหรอ อายุบ่เถิง 20 กิ๋นมะนาวนุ่มคออย่างนี้เหรอ แต่ว่าเปิ้นเอาบ่ได้ กั๋วเปิ้นจะได้ใส่แก๋งไง หันก่อเนาะ ก็มันเขียวอย่างมะนาวเนาะ เพราะบ่ใจ้นักโลมะนาว ต้นมะนาวบ่ใจ้มีแต่ก่อนน่ะ มี บ่มี มีแต่ว่า โอ้ กิ๋น อายุบ่เถิง 20 กิ๋นมะนาวนุ่มคอเด้อ อีหว่า นมัสการ คนเขานี่มันบอกไว้บอกแล้วนะ ครับผม มะนาวมันบ่มีน้ำครับ เพราะมันเขาว่าใส่น้ำมันครับเนาะ เลยมันบ่มีน้ำ แต่ปลูกน้ำแล้ง อะไรก็ มันมีน้ำมาต้มมันว่า แล้วหดน้ำมันด้วยเนาะ มันมีน้ำ หมายถึงปูนลูกมันเนาะ พี่ตอนก็เอาน้ำเสียงจ้ะ ฮะ น้ำเสียง น้ำเสียงพูดไม่เพราะ ก็ได้ น้ำเสียงเนาะ ก่อนเอาอย่างเดียวกั๋นเนาะ ฟังเสียงอย่างเดียวบ่ได้นะ ก่อนปอเศร้ามา เอาต้องบอกเลยอะ เอาอย่างนี้ จะไม่อู้ยองนะ เดี๋ยวเขาจะฟังหูเรื่อง อ่ะ นั่นเลยเนาะ ครับ เดี๋ยวก็น่าจะ เดี๋ยวจะข้อสุดท้ายละ ก็แน่นอน อย่างตี้เปิ้นตี้เขาว่าน้ำเสียงนี่เนาะ ครับ น้ำเสียงน้ำคำ เพราะว่าอู้แบบ เขาเรียกว่าอู้ป๊อดนี่เนาะ ครับ อู้มีหางเสียงนี่เนาะ อู้กว้างอย่างนี้เนาะ ครับ มีหางเสียงนี่เนาะ อู้บ่มีหางเสียง เอาต่อไปเป๋นข้อสุดท้ายเนาะ ข้อสุดท้าย ข้อสุดท้ายเนาะ ข้อสุดท้าย ข้อสุดท้าย ทางใจจะนึกพ่อง ตอบพ่องเหรอ อันนี้เป๋นปัญหาธรรมศึกษาแหละ ว่าแล้ว ธรรมศึกษานะ อาจารย์สมัครตี้เขาจะนี่ไปเมื่อก่อน 2-3 วันเนี่ย เสาร์วันตี้ 27 ครับ เนี่ย เขาเมื่อเฉลยไว้เรียบร้อยแล้วนะ คนใดอ่านก็จะได้หันนะ คนใดขึ้นก็มันเป๋นเรื่องธรรมนะ ธรรมนะ ข้อใดเป๋นธรรมมีอุปการะมาก ข้อใดเป๋นธรรมมีอุปการะมาก ธรรมมีอุปการะสองอย่างอะ กอไก่ กตัญญูกตเวที ขอไข่ หิริโอตตัปปะ คอควาย สติสัมปชัญญะ งองู ขันติโสรัจจะ ข้อใดเป๋นธรรมมีอุปการะมาก หนึ่ง ความกตัญญูกตเวที ขอ ความเกรงความละอาย และความเกรงกลัวต่อบาป คอควาย การรู้ตัวและการระลึกได้และการรู้ตัว อ๋อ กอไก่ ความกตัญญูกตเวทีเจ้า ความอดทนและความงดงาม เจ้า สติสัมปชัญญะ ถามว่าจะใดนะ ถามว่า ธรรมมีอุปการะมากคืออะไร กตัญญูกตเวที หิริโอตตัปปะ สติสัมปชัญญะ ขันติโสรัจจะ เอากตัญญูกตเวทีครับ ก็กอไก่ครับผม กตัญญูนะ กตัญญู เชิญเลยครับ พี่กรณ์จ้ะ พี่กรณ์เอาข้อกอไข่จ้ะ สติจ้ะ สติเนาะ สติ ครับ สติ ครับผม เจ้า เอาข้อคอควายเน่อ คอควายเนาะ เนาะ ครับ ตวยกั๋น ตวยกั๋น ตานก๋วย คอควายหัวงองู ข้อไหน สติ หัวงองู ฮะ เอาสติ สติสัมปชัญญะเนาะ เจ้า ตึงชัวร์อยู่แล้วแหละ นมัสการครับ ครับ คำตอบสุดท้ายคือหิริโอตตัปปะครับเนาะครับ นมัสการครับ จะขึ้น มั่นใจขนาดนั้น บอกได้เลยว่าผิดเต็มเป้าอ่ะ เอา เอา อ่ะ ก็เฉลยแล้วเนาะ ครับ กะหมวดสอง ธรรมมีอุปการะมากสองอย่าง หนึ่ง สติความระลึกได้ สอง สัมปชัญญะความรู้ตัว ธรรมเป็นโลกบาลคุ้มครองโลกสองอย่าง หนึ่ง หิริ ความละอายแก่ใจ สอง โอตตัปปะ ความเกรงกลัว ธรรมอันทำให้งามสองอย่าง หนึ่ง ขันติ ความอดทน สอง โสรัจจะ ความเสงี่ยม บุคคลที่หาได้ยากสองอย่าง หนึ่ง บุพการี บุคคลผู้ทำอุปการะก่อน สอง กตัญญูกตเวที บุคคลผู้รู้คุณและตอบแทนคุณ เนี่ย โอ้ ง่าย โอ้ จ๋ำได้อยู่นะ ถ้าจ๋ำ ได้ ได้กี่นะ ได้กี่วินาที ง่ายละ ก็เอาง่ายๆ ไป วันพรุ่งนี้ฝากทำก๋านบ้านเน่อ ไปดู ไปดูเพลงขออยู่ด้วยคนเน่อ ว่าแต่ยะ ฮะ ไปดูเนื้อเพลงขออยู่ด้วยคน ครับ ไปศึกษามาหื้อช่ำชอง แล้วเฮาก็มาตอบคำถามกั๋น ข้อเดียวแหละ อ๋อ ขออยู่ด้วยคนเนาะ ขออยู่ด้วยคน จะถามอย่างว่าไปถาม ไปดูกั๋นเน่อ อยู่ด้วยคน สายัณสัญญานะครับ ฮะ สายัณสัญญาเดียว สัญญา สัญญานะครับ ก็คืออาจ๋ารย์อัน ไอ้อย่างว่าอาจ๋ารย์สมัครเปิดตวยเพลงพวกเนี้ย เนี่ย ขออยู่ด้วยคนเนี่ย จะถามอย่างว่าไปเซาะเอาเองก็แล้วกั๋น อ่ะ ก็พอสมควรแก่เวลา นะครับ ก็ม่วนงันสันเล้าไปต๋ามภาษา บ่มีใผผิด บ่มีใผถูก บ่มีใผเก่ง บ่มีใผบ่เก่ง มีแต่ความม่วนอย่างเดียวเนาะ ครับ ก็กราบนมัสการขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะครับ ตี้ฮับฟังอยู่ สถานี 104.50 เมกะเฮิรตซ์ แล้วก็เจ้าอาวาสวัดฝายหิน กราบนมัสการขอบพระคุณท่านอาจารย์พระครูบริการสมัคร ญาณสีโลเนอะ อ้าว พรุ่งนี้พระอาจารย์ไป เป๋นเลขานุการ ผู้ช่วยเลขานุการเจ้าคณะจังหวัดเชียงใหม่เนาะ พรุ่งนี้ไปพุทธ มณฑล เลขานุการเจ้าคณะตำบลอย่างเดียวครับ เจ้าคณะตำบล สุเทพเขต 1 สุเทพเขต 1 นี่ วัดป่าแดงเนาะ เจ้า แล้วก็ขอขอบพระคุณท่านอาจารย์สามเณรเอารักษ์ ปัญโญนันท์นะครับ ป้อแหนง ครับ ขอบพระคุณพี่พิสมัย สุริโยดร หัวหน้ารายการธรรมะคลายเครียดเนอะ เจ้า ครับ ขอบพระคุณลุงนุ้ยนะ ลุงนุ้ย สว่างเมฆนะครับ ครับผม ครับผม แล้วก็ขอบคุณทุกเสียงทุกสาย บอกว่าเป๋นอ้ายเอก อ้ายพงษ์ ปี้ต้อม ปี้กรณ์ ปี้กรณ์ แล้วก็ใผก็แม่สมศรี แม่ โอ้ หลายแม่เนาะ สมศรี พรเอราวัณก็อยู่ในบ้าน แต่ก็โทรมาเนาะ และทำหลายคนหลายท่านเนอะ ตี้ติดต๋ามฮับฟัง ตี้พรป่า ตางรายการวิทยุตางบ้านนะครับ ขอบพระคุณเป๋นอย่างยิ่งเนอะ ขอหื้อรักษาสุขภาพพลานามัยในช่วงนี้ อากาศมันเปลี่ยนแล้วนะ นะครับ ครับ มันก็จะหนาวขึ้นไปเรื่อยๆ เนอะ บางเทื่อมันเจ๊าอยู่ มันหัวค่ำอยู่ เฮาบ่ได้ห่มผ้า พอตื่นขึ้นมา โอ้ย เย็นจุ้ยๆ ตี้หมู่ขี้เหล้าตี้มันไปต๋ายกับเข้าไปอะ ต๋อนเจ๊ามันกิ๋นแอลกอฮอล์เข้าไปในร่างก๋ายนัก แล้วมันไปนอนศาลาเนาะ ครับ เลิกขึ้นมา ว้า ตั๋วแข็งเกิกๆ แล้ว เพราะว่ามันเย็นน่ะ ครับ เจ๊ามันฮ้อนอยู่ มันฮ้อนอยู่ ร่างก๋ายมัน แอลกอฮอล์มันทำงานอยู่หรอก สุดท้ายแอลกอฮอล์หมดฤทธิ์แล้วเรียบร้อย เอาแก้เย็นต่อนะ ต้องระมัดระวังเนอะ ครับ ขอบพระคุณทุกคนทุกท่านครับ วันนี้ขอนำรายการจากท่านไปก่อนเนาะ ก็ขอให้มีความสุขเหมือนกันทุกคนนะครับ กราบนมัสการ ขอบพระคุณและกราบสวัสดีครับ เจ้า ต้องขอบคุณปี้หนานนิสม หรือว่าปี้หนานเจ็ดสีนะเจ้า ตี้มาหื้อความฮู้ ทั้งเรื่องโลกภายนอก แล้วก็ธรรมะตวยนะเจ้า วันนี้ได้ความฮู้รอบตั๋ว ก็ต้องกราบขอบพระคุณนักๆ ตี้เสียสละเวลา ถึงแม้จะเป๋นต๋อนก๋างค่ำก๋างคืน ถ้าคนบ่มีใจ๋ฮักนี่เปิ้นจะบ่มานะ รายได้ก็บ่ได้หรอก ผมบ่ชอบแล้วอะเนาะ เจ้า ต่อไปเจ้า เฮาจะหื้อสามเณรเอารักษ์นะเจ้า ครับ วันนี้ครับ ก่อนอื่นก็ขอกราบไหว้สาบุญญาบารมีธรรมท่านอาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ นะครับผม ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 ท่านเจ้าอาวาสวัดฝายหิน พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพครับผม ครับผม แล้วก็สวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ เจ้า นมัสการเจ้า แล้วก็สวัสดีลุงหนุ่ยเน่อ ครับผม นมัสการครับ สาธุครับ เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชน คนดีเฮา วันนี้ก็มาเดิ็กหน่อย เพราะว่าต๋อนหัวค่ำนั้นจัดรายการคลื่นสีขาวเนาะ 6 โมงเถิง 2 ทุ่ม แล้วก็พักไป พักไปแล้วก็มาเข้าช่วง 4 ทุ่ม วันนี้เปิ้นเปิดเพลงไปหมดละ ถ้าว่าบ่ติดหยังก็เข้าเจ๊า แต่ว่าอย่างใดอย่างใดก็เข้ามาจัดรายการอยู่เนาะ แต่ก็วันตี้ 6 ตี้ 7 เน่อ วันตี้ 6 ตี้ 7 นี้ อาตมาภาพขอลา 2 คืนเน่อ วันตี้ 6 ตี้ 7 ธันวาเนาะ เพราะว่าติดงานปอยหลวง แถมวันนึ่งวันตี้ 7 ก็เปื้อเก็บข้าวเก็บครัวก็ มันก็จะล้าจะเพลียไปเนาะ ฉะนั้นขอวันตี้ 6 ตี้ 7 อาตมาขอคือ 2 คืนเนี่ย ตี้ 6 ตี้ 7 ก็อาตมาจะบ่ได้มาปะศรัทธาญาติโยมเน่อ แจ้งไว้ก่อน แจ้งไว้ก่อน วันตี้ 6 ตี้ 7 ธันวา ศรัทธาญาติโยมก็เจิญเน่อ มาแอ่วปอยหลวงกั๋นเน่อ วันตี้ 5 6 7 ใผใค่มาผ่อก๋านแห่ธรรมาสน์ แห่แต้นธรรมาสน์แบบอลังการงานสร้าง ก็น้อมเจิญเจริญปอนเน่อ ทีมงานธรรมะคลายเครียดของเฮา แล้วก็คุณผู้ฟัง 104 ทุกท่านเนาะ ก็มากั๋นเน่อ ไฮไลท์จะอยู่วันตี้ 6 วันตี้ 6 ประมาณ 3 โมงแลงเป๋นต้นไป 3 โมงแลงนี่ก็เปิ้นจะเริ่มแห่แต้นธรรมาสน์ มีตึงไทย มีตึงปากะยอ มีตึงไตใหญ่ เรียกว่าแห่กั๋นอลังการงานสร้าง ไทยคนเมืองเฮานี่ก็ ตางวัดพระธาตุสะหลีจอมตอง อันนี้หลวงพ่อเบญจมินทร์เนาะ วัดพระธาตุสะหลีจอมตอง เปิ้นจะแห่มาแล้วก็ ปี้น้องปากะยอ ตางต้งหัวจ๊าง จังหวัดละปูน แล้วก็ไทยใหญ่ตางบ้านโฮ่ง ไทยใหญ่ตางบ้านโฮ่ง อันนี้เปิ้นจะเอาก๋องก้นยาวมาเน่อ เปิ้นจะเอาก๋องก้นยาวมา โอ้ เสียงก๋องเปิ้นแบบเข้ากั๋นดีเน่อ ก๋องก้นยาวนั่นนะ เสียงก๋องเปิ้นนี่ โธ่ เสียงหวานกั๋นโล่งๆ อะนะ ศรัทธาญาติโยมใผจะมาดูเนาะ มาดูก็เจิญเน่อ วันตี้ 6 เนาะ วันตี้ 7 น่าจะเป๋นวันถวายตาน ก็บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยม บ้านใก้เฮือนเคียง หัวระเบียงติดต่อกั๋น มากั๋นเน่อ วันนี้ก็จะได้นำเอานิทาน นิทานในเรื่องนี้ เปิ้นบอกว่า ต๋ำนานของปี่กับซอเนาะ ต๋ำนานของปี่กับซอ อันนี้อาตมาภาพบ่ได้ว่าคนเดียว อันนี้เอามาจากป้อหลวงประพันธ์ แก้วเก๋ ได้เล่าเอาไว้ ต๋อนตี้เปิ้นจัดอยู่ตี้คลื่นดอยน้อย ป้อหลวงประพันธ์ แก้วเก๋ หรือว่าลุงใจ๋นั่นนะ เออ บ่าเดี่ยวนี้ขาดกู้เนาะ ลุงใจ๋นะ ปู่แซมบ่มีละ ปู่แซมบ่มีก็ ลุงใจ๋ก็เลยอยู่คนเดียวเนาะ บ่มีใผเคียว กึ๊ดเติงหาเสมอเน่อ ป้อหลวงเน่อ กึ๊ดเติงหาเสมอเน่อ ต๋ำนาน นะ เอาละ เดิ็กมามันมีปัญหากับด้านเสียงเนี่ย ศรัทธาญาติโยม มันลู่จะไอ มันใจ้หยังอะ ต๋ำนานปี่ มีเรื่องเล่ากั๋นว่า มีสามเณรรูปนึ่ง อันนี้นะ เปิ้นว่า มีสามเณรรูปนึ่ง ชอบฮ้องเพลง อันนี้บ่ได้ว่าหื้อใผนะ อันนี้เอาต๋ามเปิ้นเรื่องเล่าเนาะ นิทานเปิ้นเล่ามาว่าต๋ำนานปี่กับซอเนี่ย มีสามเณรรูปนึ่งชอบฮ้องเพลง ก็ถูกเจ้าอาวาส ถูกจาวบ้านว่า ว่าสามเณรเยียะหยังเถิงชอบไปฮ้องเพลงเล่า แต่สามเณรก็บอกว่า โอ้ ก๋านฮ้องเพลงเนี่ย มันติดตั๋วมาตั้งแต่เณรยังบ่ได้บวชเตื้อ ต้านเจ้าอาวาสก็บอกว่า เตศน์ก่ะเณร หัดเตศน์หื้อเสียงดีๆ หัดเตศน์แล้วคนจะนับถือ แต่สามเณรองค์นี้บ่เอา บอกว่า โอ้ บ่เอาอะ ถ้าจะหื้อเตศน์นี่นะ ก็ไปฮ้องเพลงนี่นะ ขอเลือกไปฮ้องเพลงดีกว่า ขอเลือกไปฮ้องเพลงไปซอดีกว่า เพราะว่าเณรองค์นี้ชอบก๋านฮ้องเพลงแล้วก็ขับซอ ตุ๊เจ้าก็บอกว่า โอ้ เณรเหย ถ้าจะหัดซอ ใค่ซอจ๋นได้จ๋นเป๋นนะ เณรต้องสละ ต้องสึกไปเป๋นจาวบ้าน ได้เลย สามเณรรูปนี้นะ บอกว่าได้เลย ถ้าจะหื้อ บ่หื้อผมอยู่ ผมก็พร้อมตี้จะไป สามเณรรูปนี้ก็เลยสิกขาลาเพศไป เมื่อสิกขาลาเพศก็ด้วยมีใจ๋อยากจะเฮียนเพลงกับซอเนี่ย ก็เลยฮ้องไป ไปตางใดก็เข้าป่าเข้าดงไป เข้าป่าเข้าดงไปก็ไปฮ้องเพลงพ่องซอพ่อง ต๋ามวิถีชีวิต กำนี้อิสระละ ใผตึงบ่ได้คุยละ ใผตึงบ่ได้มายุ่งกับละ อยู่ไปมาหลอน เจ้าเอ้ย ซอพระลอเดินดงอะ อย่างนี้นะ มาจากสามเณรรูปเนี้ย เข้าป่าไม้ ป่าไม้ไปนะ เสียงนกป่าตาฮ้องดังจ้องจ้องเนี่ย สามเณรรูปนี้มันจะว่าไป ทีนี้ก็ยังบ่มีปี่เตื้อ สมัยนั้นยังบ่มีปี่เตื้อ ก็ฮ้องขับซอไปเข้าแพะเข้าป่าไป ไปชมนกชมไม้ ชมนกชมไม้ไป ไปได้ยินอะหยังก็เอามาตี๋ไปซอ เออ ไปได้ยินไก่แจ้ขัน เนี่ย ไปได้ยินไก่แจ้ขัน ไก่แจ้นั้นมันโก่งคอขัน ได้ยินเสียงมันเอ๊ะแจ้แล่ม่วนลำ เนี่ยแน่ เออ มันเก่งนะ มันเก่ง นกแลอ้อม นกแลหม้อ นกแลหลวา นกปะตา นกเตียวหางวง เนี่ย มันจ้างว่าของมันไป ซอไป ด้วยก๋านเป๋น ใจ๋เป๋นศิลปินนะ ตั้งใจ๋จะซอไป มี ทีนี้ก็เตียวไปเตียวมาเนาะ ทีนี้ปรากฏว่าแมงปู้นะ แมลงภู่เนี่ย บ่าเดี่ยวนี้หาเขียมแล้วเนาะ แมงปู้กับเผิ้ง แมงปู้นี่ก็ไปจี่ไม้ ศรัทธาญาติโยม แมงปู้นี่มันไปเจาะไม้ มันไปเจาะไม้ เสียงมันก็ต่ำๆ สูงๆ ตู้ ตู้ๆ เนาะ เออ เณรน้อยคนเนี้ย บ่ใจ้เณรละ น้อยคนนี้ก็ซอไปตวย ซอก็ ทีนี้ก็ไอ้แมงปู้นะมันก็จี่ไม้เสียงดัง ตู้ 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 เออ ก็ ปี้น้อยคนนี้ก็ฟัง เอ๊ะ เสียงมันเข้าท่าบ่เฮ้ย แมงปู้นี่จี่ไม้ พอแมงปู้นี่จี่ไม้ เสียงมันต่ำๆ สูงๆ เออ เข้าท่าดีแต๊ ปี้น้อยคนนี้ก็ซอ ซอไอ้นั่นก็ ไอ้แมงปู้ก็จี่ไม้ไป เสียงมันก็ตู้ ตู้ ตู้ น้อยนี่ก็ซอไปติ๊กๆ อะ พอซอไปติ๊กๆ อะ ทีนี้ปรากฏว่าสาวชาวป่า สาวชาวป่า ก็ไปได้ยินปี้น้อยคนนี้ซอ แล้วก็เสียงไอ้แมงปู้เนี่ย จี่ไม้ สาวชาวป่าคนนี้จะตั้งใจ๋จะไปตักน้ำ ไปได้ยินปี้น้อยนี่ซอ แล้วก็มีเสียงดนตรีเข้าตวย สาวคนนี้ก็เลยท่องขึ้นมา สาวคนนี้ก็เลยท่องขึ้น เป๋นกู้ เปิ้นฮ้องว่า รองผ่อ ไอ้ มันบ่ฮู้จักกั๋นเต๊อะหรอก บ่ฮู้ว่าใผจะแก้อีหนุ่มละ ไอ้ตั๋วนี้มันฮ้องอย่างอี้ เอ๊ะ เฮาลองว่าไปตั๋ว ลองว่าไปแล้วก็ ว่าแล้วก็ท่องขึ้นมา เป๋นกู้กะลาก็ขึ้นมาก็ ฟังเสียงไอ้แมงปู้นี่จี่ไม้ไปตวย จากนั้นก็น้อยคนนี้ก็ขึ้น สาวชาวป่านี่ลง น้อยคนนี้ก็ขึ้น น้อยคนนี้ลง สาวชาวป่านี่ก็ขึ้น ขึ้น เอาเข้าเข้ากลายเป๋นกู้ท่องกั๋นแหละ เออ เอาเข้าเข้าว่ากลอนสดนะ บ่มีตั๋วเขียน บ่มีหยังอะ ใส่กลอนสดก็เข้าไป ฮักก็ว่าฮัก จังก็ว่าจัง กั๋นนั้นก็ว่ากลอนสด จีบกั๋นไปในซอนั่นน่ะ ใจ๊บทนั้นจีบกั๋น จีบกั๋นด้วยซอนะ ก็เลยไปได้กั๋นเหียลอ เออ มาเมื่อลูนก็ไปได้กั๋น ส่วนว่าคนตี้กึ๊ดปี่ขึ้นมาก็เลยกึ๊ดว่า เออ แมงปู้มันจี่ไม้นี่เสียงมันต่ำๆ สูงๆ ก็เลยเอาไม้นั่นน่ะ มาเจาะหู แล้วก็ใส่ลิ้นลงไป แล้วก็ กำนั้นก็ก๋ายเป๋นปี่ สมัยก่อนนะมันจะเป๋นปี่ห้าเล่ม เปิ้นฮ้องปี่จุม ปี่แม่ ปี่แม่นี่เสียงมันตึง เสียงมันใหญ่เหลือเปิ้น เสียงมันใหญ่เหลือเปิ้น เปิ้นฮ้องปี่แม่ ปี่ก๋าง ปี่ก๋าง แล้วก็ปี่ตัด ปี่เล็ก ปี่ก้อย เป๋นปี่ เปิ้นฮ้องว่าจุมห้า แต่บ่าเดี่ยวนี้ปี่แม่นี่เปิ้นก็บ่ใค่มีละ ส่วนมากก็จะเอาซึง เอาซึงนั่นตางปี่แม่ไปเหีย เอาปี่แม่มันถ้าจะเป่ายากเนาะ อย่างตี้อัน ป้อหนานเจศรีว่าตะกี้นั่นนะ มันใจ๊ลมนัก พอใจ๊ลมนักแล้วเสียงก๋านเป่าเนี่ย มันวายสวาย เปิ้นฮ้องว่าบางตี้เปิ้นก็ฮ้อง คนยองฮ้องว่าสวายลม สวายลม คนเมืองเฮาฮ้องว่าวายลม วายลมก็ป่อยลมออก ป่อยลมออกตะน้อย ตะน้อย ตะน้อย เออ เปิ้นฮ้องว่าก๋านสวายลมหรือว่าวายลมนั่นน่ะ ภายหลังมาเปิ้นก็เลยใจ๊ซึง เอามาตัด เอามาแตนปี่แม่ไปเหีย อันนี้ก็เป๋นต๋ำนานเรื่องของปี้น้อยนะ ปี้น้อยตี้ชอบก๋านจ๊อยก๋านซอ ก็เรื่องนี้ก็เอามาเล่าหื้อศรัทธาญาติโยม ก็ยังมีนักร้องของเฮาเนาะ นักร้องตี้ศรัทธาญาติโยมฮู้จักกั๋นดี ก็คือลุงก้านแก้วสุพรรณเนี่ย ลุงก้านแก้วสุพรรณเนี่ยเป๋นสามเณรอยู่ เปิ้นประกวดฮ้องเพลง ลุงก้านเนี่ย ก็ไปขอกับครูปอชื่นประโยชน์ ไปขอประกวดฮ้องเพลง ครูปอชื่นประโยชน์ก็บอกว่า เอาเณร เป๋นเณรน่ะ ประกวดไม่ได้ เป๋นเณรประกวดฮ้องเพลงไม่ได้ ต้องสึกก่อน ด้วยความฮักจะเป๋นศิลปินเนี่ย ลุงก้านก็เลยสึกออกไป แล้วไปประกวดฮ้องเพลงอยู่กับครู แล้วก็ไปอยู่กับครูปอชื่นประโยชน์ จ๋นเถิงได้แต่ง ครูปอได้แต่งเพลงหื้อหลายๆ เพลง แล้วก็มาอยู่กับวงของป้อครูสุรพล ไปอยู่กับวงหลายๆ วงของลุงก้านแก้วสุพรรณเนี่ย อันนี้ก็มาจาก ได้ก๋านตี้ว่าฮักก๋านเป๋นศิลปินเนี่ย ต้องยอมสึกจากเณรมากลายเป๋นศิลปินจ๋นเต้าต๋าย ลุงก้านเนาะ ลุงก้านแก้วสุพรรณนี่ อาตมาได้ปะเปิ้นตี้วัดพระธาตุดอยน้อย อาตมาได้ปะเปิ้นตี้วัดพระธาตุดอยน้อย ได้อู้กั๋นหน้อยเดียว ลุงก้านเนาะ ได้อู้กั๋นหน้อยเดียว นมัสการครับ อ้าว ว่าจะใดหา สวัสดีครับ นิทานเรื่องนี้เนาะ มีคติครับเนาะ เออ มันม่วนจะใด อุ้ย มันม่วนนะครับเนาะ ม่วน ม่วนนะ เล่านิทานตี้ผ่านมา มานี่ก่อนเนาะ ครับ นมัสการครับ เออ เออ เอา ค่อยถามว่าม่วนอย่างใดอ่ะ ม่วนไม่มีคำตอบ ม่วนแต๊อะ ม่วนไม่มีคำตอบ โอ้ย ม่วนก็ขะแยกขะแยกเลยล่ะ เออ เนาะ เออ ขะแยกก็แยกเลยล่ะ คือลงก็ลงอ่ะ ม่วนอ่ะ เอา 5 ทุ่มปอดี อ่ะ อาตมาก็ขอยั้งไว้เต้าอี้กั๋นเน่อ ศรัทธาญาติโยม วันพรุ่งนี้ก็ปะอาตมาภาพในเวลาตี 3 เถิงตี 4 เกิ่ง เอาวันพรุ่งนี้เนาะ โอ้ ตี 3 เถิงตี 4 เกิ่งเน่อ ถ้าใผตื่นเจ๊าๆ รายก๋านสัพเพเหระ เนี่ย เณร ฮะ ถ้าถามอย่างอี้นะ มันก็ตอบง่ายหน้อยเดียวอะ มันม่วนต๋อนไหน เขาก็จะตอบว่า มันม่วนต๋อนตี้มีน้องมาโต้ตอบตวย เออ อี่น้องสาวป่านั่นนะ เออ มาตอบเนาะ ตอบเหียพ่อง แต่บ่ได้ม่วนอะหยังก็บ่ฮู้เนี่ย นะ เขา เออ มันก็แปลกนะปี้นะ บางทีเฮาถามว่า ขออันกำอธิบายตี้ว่าญาติโยมเปิงใจ๋อย่าง มันถูกใจ๋โยมอย่างใดอะ มันจะบ่มีใผตอบ ส่วนมากก็ เออ ม่วนแต๊ๆ ละต้าน เฮาถามว่าม่วนอย่างใด ในความ มันต้องเจอแบบอนาลัย อนาลัยโย เออ ญาติโยมฟังแล้วมีความกึ๊ดหันเป๋นประก๋านใดอะ ขอหื้อบอกแต๊ๆ เน่ออะ เออ ฟังแล้วม่วนนะต้าน ม่วนขนาด แล้วม่วนละอันใดบ่ฮู้ แล้วเฮาก็เลยบ่ฮู้จุดด้อยของเฮาอะ เออ เฮาก็เลยบ่ฮู้จุดด้อยว่าเพราะอะหยังล่ะ เนี่ย เฮาใค่ฮู้ว่าเวลาอันใดตี้เฮาบ่ถูก ตอบง่ายๆ หน้อยเดียวเนาะ ถ้ามันก็ต๋ายคนนั้นมาซอคนเดียวมันก็บ่ม่วนแล้วเนาะ เออ อันนี้คนฮ้องมันก็เลยม่วนอย่า ถ้าจ้างตอบนะ ได้กิ๋น เออ ถ้าจ้างตอบได้กิ๋น แม่น ครับ ก็ขอบคุณท่านอาจารย์วิศวัฒน์นะครับผม แล้วก็ขอบคุณท่านอาจารย์สมัครนะครับ ครับผม ขอบคุณโยมปี้พิสมัยนักๆ เน่อ เจ้า หนุ่ยเตเน่อ ครับผม วันพูกก้อยปะกั๋นเน่อ วันพูกนี้ปะกั๋น ครับ เวลาเดิม 3 ทุ่ม วันพูกนี้ปะกั๋นเวลาเดิม 3 ทุ่ม ครับ แล้วก็ศรัทธาญาติโยมเฮาก็จะไปฟั่งหนีเต๊อะเน่อ รายก๋านของเฮายังบ่จบเต๊อะนะ ฟัง จะไม่มีนะ ตี้แล้วใค่หัวจ๋นต๊องกัดต๊องแข็งหัว น่ากะ น่ากะ เอาฟังกั๋นต่อไปเลยเน่อ อาตมาลาก่อนเน่อ ขอเจริญพร ผมจบหลายๆ ผืนเน่อ อาจารย์ เจ้า ครับ ครับ ขอบคุณอาจารย์ ก็ สามเณรนรปัญโญนันท์นะเจ้า จากวัดสันเหมือง ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูนนะเจ้า ขอบคุณนักๆ นะครับ เออ มาจ้วยสละเวลา จ้วยธรรมะคลายเครียด นิทานก็ไปแล้ว กับข้าวก็มาได้ละกะ นิทานก็ไปแล้ว เจ้า กราบไหว้สาเจ้า พี่พร จ้า ได้ยินลุงเนย ครับผม ได้ยินครับผม วันนี้จะอันจวนง่ายๆ ได้ยินแล้วเหรอ ฮะ ได้ยินแล้วครับ ได้ยินแล้วนะเจ้า ครับ เลย ครับ จะจวนพี่พรมาคั่วขี้กุ้ง คั่วแมงจอน พี่พรตังละปูน เปิ้นเยียะจาใด อ๋อ เจียงใหม่ คั่วขี้กุ้ง เนี่ย เจ้า ครัวจี้กุงบ้านปี้พรนะ ปี้พรก็ละ เอาเปิ้นใจ๊เรียบร้อยแล้วเนาะ เปิ้นขาย เปิ้นเอามาขาย เปิ้นเรียบร้อยหมดละ เจ้า ปี้ก็เอามาล้าง ล้างเนาะ เจ้า ล้างแล้วก็ตั้งหม้อ ตั้งกระทะเนี่ย เจ้า เอาน้ำใส่ เจ้า พอประมาณเนาะ เจ้า น้ำใส่หื้อมันเดือดก่อน ปี้พรก็เอาเกลือใส่หน้อยนึ่ง เจ้า แล้วก็เอาจี้กุงเข้าลงต้มก่อน เจ้า หื้อมันสุก เจ้า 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 ต้มไป เอาจ๋นน้ำมันแห้ง เจ้า ต้มคั่วก็คั่วไปเนาะ เฮาก็ก๋นไป เจ้า น้ำมันจะแห้ง น้ำมันจะแห้ง แล้วเฮาก็เอาน้ำมันหมูเนี่ย น้ำมันหมูเฮาเนี่ย เจ้า ลงขยอดไปทีละหน่อย เจ้า คั่วไปเรื่อยๆ เอาจ๋นมันกรอบ นี่เฮาก็ปอละเจ้า สุกแล้ว มันตึงสุกแล้ว เฮาต้มอย่างนั้นนะเจ้า และน้ำมันหยอด คั่วไปเรื่อยๆ เจ้า ใจ๊ไฟอ่อนเน่อ เจ้า จะไปใจ๊ไฟแฮง ไฟแฮงนี่ก็ไหม้ เจ้า วิธีเดียวกั๋น เจ้า เหมือนเดียวกั๋นกับเจียงใหม่ ก๋านคั่วขี้กุ่ง ก๋านคั่วแมงเนี่ย เจ้า เหมือนกั๋น คั่วแมงนูนก็เหมือนกั๋นเจ้า แมงนูนบ้านเฮาบ่ล่ำกิ๋นนะ เจ้า เมื่อก่อนตังปู๊น ตังตี้ปู๊นมีเยอะนักขนาดเลย เปิ้นไปเอาตี้ต้นข่อยอย่างเนี้ยนัก มันอยู่ต้นข่อยนัก เจ้า ถ้าแมงนูนไอ้ตั๋วใหญ่ๆ นะเฮา เจ้า ตั๋วใหญ่นั่นนะ เจ้า อ๋อ จ้ะ ลูกเฮียนมา ลูกเฮียนเตียน โฮงเฮียนดอนตันหั้นนะ เจ้า ก็จ้างไปผ่อตี้มันจับต๋ามใบอ่อนมันเนาะ เจ้า มันชอบกิ๋นใบไม้ มันกิ๋นใบไม้อ่อน ใหม่ๆ นะ มันออกดินมาก่อนเนาะ ต๊องมันจะขาว น้องใหม่ยังบ่ตันได้กิ๋นใบไม้เตื้อนะ ต๊องมันขาว ถ้ามันได้อยู่หลายวันแล้ว มันกิ๋นใบไม้ไปเนี่ย ต๊องมันจะเขียวละเจ้า ก็บ่ล่ำหมู่ผ่านว่ามันออกจากไหนมา หันมันก็จับอยู่ใบไม้อะไรอะ อยู่ในดินก่อนน่ะ เปิ้นว่านะ จ้ะ มันไม่ใช่บินอยู่ในโพรงในดินน่ะ แล้วก็ออกมา เวลาฝนตกเนี่ยนะ ฝนตกใหม่ๆ มันจะออกดิน แล้วก็ขึ้นมากิ๋นใบไม้อ่อนๆ นั่นน่ะจ้ะ แล้วเขาก็ อย่างแมงจอนนี่ฮู้กาว่ามัน ถ้าเขาใส่ตะกร้า ตี้ จ้ะ เปิ้นโลก้าอะ แล้วเวลาเขาใส่ตะกร้าอะ โอ้ย แมงจอนนักขนาดเลย เจ้า อยู่ในดินตี้ชื้นน่ะ มันจะอยู่หั้นน่ะ แมงจอนน่ะ เจ้า ว่าได้เจ้า ผมขอสนับสนุนคุณพิสมัย ให้จัดทอดผ้าป่าครับ อ้อ ครับ ฮะ วันไหนก็ได้ครับเนาะ ปี๋ใหม่นี่เลยเหรอ ปี๋ใหม่เนี่ยเนาะ ครับ นมัสการครับ เดี๋ยวก่อนกะ เฮาบ่ได้กำหนดกัน เฮายังบ่ได้ประชุมกะ เจ้า วันนี้อันนั้น วันนี้เฮาจะแก๋งผักเฮียกเนาะ ผักเฮียกนี่แปงขนาดเลย วันนี้ โล 100 อะ เพราะว่ามันคงปงเต้าเนาะ ฝนมันตกกันนักอะ มันจะเป๋นใบแก่อยู่ รอหื้อมันไอ้ฝนก่อนเนี่ยจ้ะ ฝนหายแล้วก็มันสลัดใบมัน ใบมันแห้งเนี่ยเนาะ จะไปเจอผักเฮือกตี้แม่ก๊าเปิ้นเอามาเนาะ จ้า ถ้าบ่ใจ้แม่ก๊าเนี่ยก็บ่แปงเต้าใด จ้า แต่จาวบ้านเปิ้นเอามาขายแต๊ๆ น่ะ จ้ะ ถ้าเปิ้นสลัด อันเปิ้น อันนี้ใบออก มันก็จะปงละจ้ะ ต๋ามปกติปี๋ก่อนๆ มานี่มัน พฤศจิกามันก็ใบมา ใบมันหล่นละเอ๊ะเนาะ ปี๋นี้ฝนมาแรง ฝนตกหนักเจ้า มันเลยหล่นใบเตื้อเจ้า ถ้าหล่นใบแล้วมันก็จะโป่งออกมาละเจ้า ปี้พรว่าพังเขือดมันจะมากู้ก้าเหมียว พังเขือดอะ เจ้า ก็บ่ฮู้เหมือนกั๋นนะ สะแล สะแล อ๋อ สะแล จ้ะ จ้ะ สะแล บ่แก๋งกั๋นเนาะ เออ จ้ะ แล้วคนแก๋งใส่กระดูกหมูอะ ใส่เขือส้ม ใส่อย่างนั้นเนาะ เจ้า จ้ะ บ้าน ตังสักเฮือกอะ ตังบ้านปี้พรน่ะ สมจาย บ้านตี้เปิ้นฮ้องผักฮี้ จะมีก็มีอันเจื้อนะ คือลุงนั้นเปิ้นใส่เขี้ยวคำ แต่ใส่เขี้ยวคำออกมามันก็จ้างโชว์เขี้ยวจะได้ว่ะ แล้วกิ๋นผักเขือก็จะบ่ได้โชว์เขี้ยวคำ เลยว่า นั่นนี่กิ๋นข้าวกับหยังลุง กิ๋นข้าวกับผักฮี้ เลยไปหันเขี้ยวคำว่ะเนี่ย ตี้จริงผักฮี้กับผักเขือบ่เหมือนกั๋นนะ จ้ะ ผักเขือมันจะเปื่อยๆ โต๊ะแก๋งแล้วมันเปื่อย ผักฮี้มันจะเหนียวหน่อยเนาะ มันจะแบนๆ มันจะบ่ค่อยมีอันสีส้มๆ น่ะ จ้ะ มันจะบ่ค่อยเป๋นเหล่มนะ แล้วมันน้อยตวย ใบมันน้อย ใจ้ ถ้าแยกจ้างเนี่ย เฮาก็จะ ยอดมัน ยอดมัน ยอดมันน้อยเนาะ ใบมันนะ ยอดมันน้อย ตี้เป๋น เจ้า จี่นั่นน่ะ เจ้า แต่ว่าถ้าเป๋นผักเขือเนี่ย มันจะเป๋นเหล่มก่อน จ้ะ เจ้า อันเนี้ยเปิ้นว่า ดอก จ้ะ ก็บ่มี มีแต่ใบ แต่ จ้ะ กิ๋นได้อยู่อะ มันมีดอกแล้วเนาะ เจ้า มีเจ้า มีใบ พูดถึงผักนี้นะ โอ้ ฮะ โอ้ย มันแบบใจ้เอาน้ำมันเสียดาย กิ๋นเอาแก๋งเจ้าเนี่ย โอ้โห มันบ่เข้า จ้ะ พริกบ่เข้าเกลือ มันยาว ยาวๆ ไว้นี่ มันเหมือนผักเขือเนาะ ถ้าเป๋น จ้ะ ผักเขือเฮายำก็ลำนะ เข้าน้ำมันเอง จ้ะ เจ้า เอาอยู่นะ ใผจะไปกิ๋นเนาะ มันบ่เข้าพริกบ่เข้าเกลือ มันก็อยู่กับตี้มันตายอย่างใดน่ะ เออ ปรุงหื้อมันลำๆ ก่ะ อันนี้หมดหม้อไปน่ะ แก๋งเต็มหม้อเลยวันเนี้ย ถ้าผักเขือนี่นะ เอาอยู่นะ เอาไหนเลย เอาไหนเลย เอา มันอาหารแมงบ้งเหรอ นี่น่ะ เป๋นอาหารคน ผักเขือ ผักเขือนี่ ใค่กิ๋น ใค่ใส่นังอะ ผักเขือนี่นะ เหมาะ เออ อันนี้เนี่ย โอ้ อัลบั้มที่ออกน่ะ เปิ้นกิ๋นกั๋นก้า ค่ะ เปิ้นกิ๋นกั๋น เปิ้นกิ๋นทั้งสองอะ เออ อ๋อ คนเฒ่าเปิ้นกิ๋นเนาะ เจ้า กิ๋นเจ้า เออ คนเฒ่าเปิ้นมัก โอ้ เขากิ๋นเขาเสือ ไอ้เฮานี่เอาเด้อ เออ ลำว่ะ มันบ่เข้าอีกเข้าเสือเลย จะได้กิ๋นน่ะ เอากิ๋นไปใส่หั่นกั๋นนักอะ ปรุงมันเข้ากั๋นลำอะ มันเข้านะ บางทีวัน จ้ะ ถ้าอย่างน้องนกกระว่า ผักฮี้นี่บ่ลำนะ จ้ะ มันแบนแส้งแหว่งอย่างใหญ่หมู่ แล้วมันบ่มีไอ้ เปิ้นฮ้องว่าไอ้สีส้มๆ น่ะ ตี้มันกาบมันส้มมาลำ เออ ตี้พอนแกะเอาออกนะ เอาก้าตังกาบออกเหียหน่อย มันเหล่ม แล้วมันจะมีกาบสีส้มนั่นล่ะ จ้ะ เออ จ้ะ เฮาก็มาใจ๊เอาออกเหียหน่อย ถ้ามันมีนักนะ ถ้ามันติดส้มอันกาบ ถ้ามันติดหลาย เฮาก็แกะออกสักหน่อยปะละ จ้ะ เฮาก็แกะ เฮาก็ หื้อมันสั้น บางทีมันยาวอะน้องไหม จ้ะ จ้ะ แล้วก็เด็ดมันพ่อง จ้ะ แล้วก็เก็บมันพอประมาณ เฮากะว่าเฮาจะแก๋งเต้าใด เฮาก็ใส่เอาเนาะ ทราย แล้วก็เอาไปล้างน้ำสักสองสามน้ำนี่เจ้า มันจะเป๋นยางหน่อยนะ แต่เฮาก็มีปัญหาเจ้า นั่นน่ะ เฮาก็เอามาล้างน้ำสองสามน้ำ เฮาก็สะเด็ดน้ำไว้นั่นเจ้า แล้วเฮาก็มาเริ่มละ ถ้าจะใส่แก๋งใส่กระดูกหมู ใส่กระดูกซี่โครงปู้นนะเจ้า ซี่โครงหมูอ่อนๆ นั่นนะเจ้า ซี่โครง โอ้ ซี่โครงวันนี้ได้กิ๋นจอผักกาดใส่ซี่โครงหมู อันนี้ปี้ม้วน เจ้า ทำหื้อ โอ้ย ลำเจ้า ต้นใหญ่ๆ น่ะ เจ้า ปู๋ไว้หื้อจอน เอ้ย แลกกั๋นนะ ปู๋ไปหื้อจอนนะ จ้ะ อ๋อ เจ้า อันนี้จะแก๋งกะเฮี้ยใส่กระดูกซี่โครงเนาะ เจ้า เฮาก็ เฮาใส่ผักเฮี้ยแล้ว ผักเฮี้ยเสร็จแล้ว เฮาก็ต๋ำพริกกะเจ้า ต๋ำพริกก็ใส่พริกแห้งอะเจ้า สักห้าเม็ดก็เอาละเจ้า อันมันจะเผ็ดนักล้ำไปเจ้า ห้าเม็ด แล้วก็ใส่ เอาพริกใส่ในครกห้าเม็ด แล้วกระเทียมก็ล้างๆ แล้วก็ใส่ในครกตวยเจ้า แล้วหอมแดงนี่ก็แกะเปลือกล้างหื้อสะอาด แล้วก็ใส่ในครกเนาะ ต๋ำหื้อละเอียดทั้งสามอย่างเนี่ย ต๋ำหื้อละเอียด เมื่อพริกกับนั้นละเอียดเสร็จแล้ว เฮาก็ใส่กะปิ จะต๋ำคลุกเคล้ากั๋นไปน่ะ ต๋ำกั๋นไป มันชอบ บางคนชอบอาหารก็ใส่ต๋ำตวยหั้นก็ได้จ้ะ เพราะว่าเดี๋ยวมันก้างมันจะละเอียดแหลวไปหมดอะเนาะจ้ะ แล้วก็ตั้งน้ำเนาะ ตั้งน้ำพอประมาณ เอาน้ำใส่หม้อพอประมาณ ไปใส่นัก ใส่นักมันก็จะ เดี๋ยวน้ำผักก็ออกอะเจ้า ถ้าว่าซี่โครงหมูเนี่ยนะ ล้างเนาะ ล้างๆ ครับ กก อันกกกระดูก พอคำเนาะเจ้า พอคำ พอกะเปิ้น นี่สักสองสามเส้นนี่ก็ได้ละเจ้า กะหมูพอประมาณ เฮาก็กกแล้ว น้ำมันเดือด ฮ้อนแล้ว ฮ้อนแล้วก็เดือดละ เฮาก็เอาหมู กระดูกหมูลงไปต้มตวย ต้มในหม้อเจ้า พอมัน รอหื้อมันเดือดเสร็จแล้ว เฮาก็เอาพริกลงนะเจ้า เอาพริกตี้เฮาต๋ำแล้วนะ ลงไปใน ตักใส่ในหม้อตี้เฮาต้มกระดูกนั่นนะเจ้า ต้มลงไปมันเดือดแล้ว กะว่า เอ๊ะ กระดูกเริ่มสุกเปื่อยละ เอ๊ะเนาะ นุ่มละ เอ๊ะ เฮาก็เอาผักเฮือกเข้าลง ตี้เฮาล้างแล้วนั่นเนาะ ลงไป ใส่ลงไป แล้วคนๆ ปิดฝาหม้อไว้ก่อนเจ้า รอมันเดือด พอผักเฮือกมันนุ่มสัก ตั้งไฟไปเรื่อยๆ เนาะ รอผักมันนุ่ม เฮาก็ใส่บะเขือส้มเจ้า เอาบะเขือส้มอันน้อยนั่นเนาะ บะเขือส้มน้อยเนี่ย ล้างสะอาดแล้วก็ผ่า ผ่าครึ่ง ผ่าสาม ผ่าสี่ก็ได้จ้ะ ใส่ลงไปเนาะ ผักเฮือกมันนุ่มแล้ว ใส่ลงไป ชิมรสดูว่ามันจะใดกา มันจะจืดไปหน่อย ก็เติมรสดีไปแหมหน้อยนึ่ง หรือว่าผงชูรสก็ได้ แล้วแต่ชอบเนาะ ลงแล้วมันจับแล้วก็ ใส่มะเขือส้ม มันผักสุกหมดแล้วก็ใส่มะเขือส้ม รอมันเดือดสักกำเดียวเจ้า แล้วก็เอาหม้อตี้เฮาแก๋งผักเฮือกนั่นน่ะ ขึ้นออกจากเตาจ้ะ แล้วเฮาก็ปิดไฟก่อนก็ได้ แล้วเฮาก็ มัน เอาหอมแดงเจ้า หอมแดง ล้าง ปอกเปลือกล้างสะอาด มาหั่น มาเหาะซอยนะ ซอยบางๆ หน่อย ซอยไว้ แล้วเฮาก็กระทะ กระทะอันใส่น้ำมันหน้อยนึ่ง สักจ๊อนน้อยนึ่งจ้ะ ใส่ลงไปกระทะ แล้วเฮาก็ พอกระทะฮ้อนแล้ว เฮาก็เอาหอมแดงทอดลงไปคั่วจ้ะ คั่วหื้อมันหอมอะเจ้า หอมเสร็จแล้ว ถ้าบอกกาว่าน้ำมันมันมีนักก็ เฮาก็เทออกใส่ถ้วยตังนอกเนี่ย เหลือก้านหอมแดงเนาะ เอาคั่วไปจ๋นหอมแล้วก็ เฮ ฮาก็เอาหม้ออัน หม้อผักเหื้อ ตี้เฮาแก๋งผักเหื้อกั๋นน่ะ ลงจ่าวเซ้าเจ้า มันจะหอมหอมอะเจ้า แล้วก็น้ำมันเทปิ๊กใส่ในหม้อผักเหื้อกั๋นเหมือนเดิม เอาออก เฮายกกระทะออก แล้วก็เอาหม้อเตื้อแก๋งผักเหื้อตั้งไฟ มันเดือดกำละ คนไปคนมามันหอม แล้วก็ปิดฝา ปิดฝาแล้วก็ปิดแก๊สเลยเจ้า เสร็จแล้วได้กิ๋นแล้วเจ้า ผักเหื้อนี่นะ มันจะเข้าพริกเข้าเกลือดีเหรอ มันใจ้อะ อย่างนั้นเหรอ เจ้า แต่มันจะหอม มันบ่มีกลิ่น มันบ่ได้กลิ่นฮ้าเลยนะ มันจะหอม มัน เนี่ย ตี้เฮาอันทอดหอมแดงเนี่ย เจ้า เจ้า บ่เจ้าน้ำมัน เจ้า บ่เจ้าน้ำมัน อย่างปี้พรน่ะ เจ้า ถ้าแก๋งสุกเนาะ แก๋งสุก เจ้า แก๋งอย่างปี้พรน่ะ แก๋งสุก เจ้า เรียบร้อยเนี่ย เจ้า เปิ้นจะเอาหอมป้อมใส่เจ้า อันของปี้เขาบ่ใส่ว่ะ เขาจะทอดหอมแดงเนี่ย เจียวหอมแดงนั่นน่ะ ใช้วิธี มันมีน้ำมันเยิ้มมา เขาก็เอาออกเหีย เอาเหียตั้งมันฮ้อนแล้วเขาก็เอา บ่ไปเจ้า อันนี้จ่าวโซ่ลงไปเหีย เนี่ยเจ้า บางคนชอบผักป้อมใบหอมก็ใส่ได้เจ้า ปี้พรจะบ่ใส่เลย ผักป้อมใบหอมจะใส่หอมแดงเนี่ย มันหอมดีเจ้า ยิ่งเป๋นก๋านนั่นซ้ำหายอะ ยำ จะเหือดยำเนี่ยนะ ยำข้าวเชือกอะ เจ้า หอมป้อมขาดบ่ได้กับหอมหัวใหญ่นี่ เจ้า ถ้ายำนี่ใส่ได้เจ้า ใส่ เอามากับกำแล้ว เอาวาง เจ้า ข้าวโปกกับ บางคนก็ยำสุกก็มีละ น้องใหม่ เอาลวกซะก่อนเจ้า บางคนก็นึ่งเนี่ย แล้วแต่เจ้า นึ่ง ถ้ายำ นึ่ง ยำใส่ตู้เย็นเอาไว้ เจ้า อันนั้นน่ะเจ้า เจ้า ลุงนุ้ยไปไหน ดับแจ๊บดับไฟ ครับผม เนี่ยครับ อ๋อ เจ้า โอ้ มันเหงาหลับก่ะ ใจ้เขี้ยวเนาะ เฮาบ่ต้องว่าผักเหือกนะ เฮาว่าผักเฮียเนาะ ครับ หันเขี้ยวผักมาเจ้า ผักเฮียยิ้มปากหน่อยหรอ เจ้า วันนี้ยังมีเหล้าเจี้ยหยังก่อ เจ้า นะ อาจ๋ารย์สมัครเล่า อาจ๋ารย์สมัครเล่าก่อนก็ได้ เดี๋ยวอาจ๋ารย์สมัครจะหลับ เจ้า อาจ๋ารย์สมัครเจ้า 29 30 วันตี้ 1 ตี้ 2 ไปส่งข้อสอบเนาะ ได้เมตตาหลวงพ่อพระครูช่วยแล้วก็ สอบ 27 เนาะ 28 รับข้อสอบ 29 เมื่อแลงเดินทางไปส่งข้อสอบเนาะ 29 30 วันตี้ 1 ตี้ 2 อาจจะถึงเชียงใหม่วันตี้ 2 เนาะ เจ้า จบ จบละ แต่พรุ่งนี้ก็มีศรัทธาญาติโยมมาเที่ยววัดเนาะ เที่ยววัดเที่ยววา น่าจะเป็นรุ่นที่จบไปเมินแล้วเนาะ หลวงพ่อโตแจ้งในไลน์ มี นักศึกษา นักศึกษารุ่นนานแล้วนะ นักศึกษาวัดนะครับ เจ้า รุ่นนานละ อ๋อ จะมาช่วยเที่ยววัด เห็นมีถวายเพลโตย มีนั่งสมาธิเดินจงกรมโตยเนาะ หลังถวายเพลนู่นน่ะ ครับ เจ้า แล้วก็พรุ่งนี้ก็ เห็นพ่อเลขาจังหวัดก็ มีศรัทธาญาติโยมตานพระเจ้าก็ อ๋อ ตี้พุทธมณฑลเนาะ ตี้อำเภอดอยหล่อ ครับ ก็พรุ่งนี้ก็จะไปพร้อมกั๋นเนาะ ครับ พร้อมกับหลวงพ่อเลขา ตี้ไหนก็ ตี้พุทธมณฑลเนาะ ตี้อำเภอดอยหล่อ อ๋อ ศรัทธาญาติโยมเปิ้นจะตานพระเจ้าเนาะ ก็อนุโมทนาเนาะ ตานไว้ส่วนรวม ถ้าใผเป๋นเจ้าอาวาสปู๊น บ่าเดี่ยวนี้ ก็หลวงพ่อเจ้าหน้าจังหวัดก็ไปเป๋นระยะระยะเนาะ เห็นมีพระสงฆ์ตวยนะ พระสงฆ์นั่นก็ทำงานเนาะ ปรับปรุงพัฒนาเนาะ เจ้าก็ ว่างก็ไปแอ่วได้เนาะ มีตี้ประสูติตรัสรู้ปรินิพพานเนาะ ทุกอำเภอเนาะ ร่วมกั๋น สามอำเภอ สี่อำเภอ สี่อย่างเนี่ย เจ้า ฟ้องว่าหยัง สี่อย่างนะ ปูชนียสถาน ปูชนียสถาน ผิด ว่าถูกๆ อะ โอ้ย เสียดาย จบเถิงปริญญาโทแล้วเนอะ เป๋นนักดู ด็อกเตอร์กูเกิลนะ เอาเปลี่ยนเรื่องเนาะ พี่พรตอบแตนวะ อ้าว พี่พรตอบแตน ไม่ได้ตรัสรู้ไปทุกเรื่องเนาะ อ้าว แม่พร จ้า ได้ตอบเนาะ ไม่ได้เก่งผู้เดียว เปิ้นฮ้องว่าหยัง สี่อย่างเนี่ย ฮะ มันอยู่ฮิมปากอะ มันจ๋ำบ่ได้อะ พูดเถิงฮู้ ฮู้ ผู้เบิกบาน ไม่ใช่ มันจะมีกำนึ่ง ต้องใหม่ลองตอบเขาแล้ว ก็สถานที่ตรัสรู้ ขึ้นต้นด้วยสัง อ๋อ อ่ะ เปลี่ยนเรื่องใหม่ สังเวชนียสถาน กี่อย่างอะ สถานที่ประสูติ ตรัสรู้ แสดงธรรมจักรกัปปวัตนสูตร ตี้ป่าอิสิปตนมฤคทายวันน่ะ จ้ะ ก็มีตี้ปรินิพพาน จ้ะ สี่อย่าง แน่ อาจ๋ารย์สมัคร สมควรจัด ยาว จดไว้ ยาว ไม่ยาว เนี่ย จบระดับปริญญาโทนะ มันอยู่ฮิมปากนั่นแหละเนาะ อันตี้ประสูติตรัสรู้ปรินิพพาน แต่มันต้องฮู้ตี้มาตี้ไปว่าเปิ้นสถานนี้อะ เปิ้นฮ้องว่าอะหยังเนี่ย ข้อสอบอะ หล่อนต้องเจอ อย่างตะกี้ตี้ปี้หนานเจสีถามตะกี้ ธรรมตี้มีอุปการะมากเนี่ย มัน เปิ้นฮ้องนักธรรมชั้นตรีอะ ข้อแรกเลยนั่นน่ะ สติสัมปชัญญะน่ะ ตี้เฮาบ่ได้ไปนั่งเฮียนนะ เอาข้อสอบตี้เฮาเจอมาตอบ ตอบ ตอบ ตอบกั๋นไปอะ มันจะเป๋นความฮู้ตวยนะ ไอ้หนุ่ยมาเล่าเจี้ย เจี้ย เจี้ยเนาะ จะมาจบไปละ จบแล้วเนาะ จบแล้ว เอาเจี้ยเนาะ เจี้ยหน้าหนาว หน้าหนาว ก่อนหน้าหนาวได้หรอ เออ สองหนุ่มมันกุมผ้าตวบ กุมผ้าตวบแอ่วสาวอะ เนาะ จ้ะ นี่ยังเอาขนตุ๊ลุง กุมผ้าตวบแอ่วสาว มันเตียวแอ่วสาวอะ เนาะ บ้าน จ้ะ เตียวลัดหญ้าลัดห้องเมืองไปอะ แล้วคู่มันเจ็บต๊อง คู่มันเจ็บต๊อง อ้อ เตียวไปมันใค่ถ่ายเนาะ ใค่ถ่าย ตูมบ่ตวบไปอะ ถ่าย อันนั้นมันเปื้อนมันนั่งถ่าย มันใค่ถ่ายแล้วกั๋น นั่งแควฮะ ตั๋วนึ่งตกน้ำมันบุ๋ม ตั๋วนึ่งบ่ตก ค้างบ่ตวบ มันหมู ติดบ่ตวบไปฮะ นึ่งเรียบร้อยแล้ว อันนั้นตกน้ำบ่เรียบร้อยแล้ว อันนั้นมันบ่ตก ค้างบ่ตวบไปวะ แอ่วบ้านสาว แอ่วสาวอู้ไปมาสาบจี้อะ เนี่ย บ่ตวบอะ โอกหนวกหมดเลย ไม่ใช่ตะกร้า ฮะ ข้ามไปก้า ฮะ ข้าม เออ อู้จะไปข้ามกะ เนาะ เล่าอะไร จบแล้วกะ ทราบแล้วเหรอ ทราบ โอ้ย ทราบแม่งอะ จบถึงตั๋ว ฮะ จบถึงตั๋ว ก็ไปแอ่วบ้านสาวอะ แล้วก็เจอคนอื่น เอา ก็เด็กบอก สาว สาวสับไหนก็ได้ล่ะ แอ่ว แอ่ว บ้านคำป้อกับคำปันเนี่ย พี่ตี พ่อล่อคำป้อคำปัน ป้อไผป้อมัน คำปันคำป้อเอี่ย สองพี่น้อง ฟ้อนเจิงล่ะ เอา มันตั้งโต๊ะบ่หาปะกะ เดี๋ยวก่อน เดี๋ยวก่อนลูก ส่งภาพมา เขียนมา ฟ้อนเจิงเหรอ โอ้ ต้านเนอะ เดี๋ยวอีลืมนะ เดี๋ยวก่อน เดี๋ยวก่อน ตั้งใจ ไปแอ่วปอละกะเนาะ แล้วก็ปิ๊กละกะเนาะ ไปแอ่ว ครับ เดียวปอละ หันหน้าก็ปอละครับเนาะ ได้ละ เอ๊ะ เอ๊ะ มันไปเถิงบ้าน ก็เดิกละลูก เดิกละ แล้วทีนี้จะปิ๊ก ก็บอกลาเป๋นสาว บ่ต้องฮับเตื้อเน่อ เดี๋ยวอู้ต่ออยู่ อันเฮาปิ๊กละไปอะ แล้วก็ลาสาวตึงสองคนเนาะ ทีนี้ลงขั้นไดมา อ๋อ ตั๋วป้อคนใดมั่ว อ๋อ ตี้มันค้างอันผ้าตวบมันหั้นนะ ครับ ก็มาตัดขั้นได หัวขั้นไดสาวเหีย ตกโป๊กหั้นเหีย เออ ทีนี้อันป้อมันลงเฮือนไป บ่ใจ้ป้อมันลงเฮือนไปเตื้อเนาะ เออ สองคนนั่นมันลงไปส่ง จ้ะ ส่งอันบ่าวสองคนน่ะ ส่งไปเถอะ ป๊นละ ป้าปิ๊กจะขึ้นบ้าน เอ๊ะ ใผนี่ เฮียนี่ เฮีย ไอ้ป๊า ไอ้ป๊าสอใส่อันสุมาต้องไปป๊าใส่ขี้มันตกเหี่ยหรอก เออ แล้วก็คำป้อก็ว่า ต้องป้อมึงนะ แล้วก็คำปันก็ว่า ของอันคำป้อเนี่ย เถียงกั๋นลูกสองคนเนี่ย ป้อมันอยู่ในเฮือน อดบ่ได้ก็มีดมาตวย เอิ้นสองคนนี่สู่เถียงกั๋นอย่างบ่ล้ำบ่เหลือ เออ เลยหันเต็มต๋า โอ้ ขี้เหี่ยตกคันได เนี่ย บ่ต้องเถียงกั๋น อันนี้ อันหอยปัน นี่หอยป้อ แม่มันอยู่ในเฮือนจัดดี กั๋วบ่ได้ส่วนแบ่ง เขาแบ่ง เขาแบ่งไปอย่างกั๋น ฟั่งหล่นออกมา เขาแบ่งไปอย่างกั๋น ป้อมัน เออ ดีแล้ว ออกมาเอามีดไปล้าง อันเนี้ย อันเนี้ยคือ อยู่ดีว่าดีเนาะ มันอยู่ดีว่าดี เปิดโทรมาจะมาล้างมีดอ่ะ มันว่าเปิ้นแบ่งกั๋นอย่างเนาะ กั๋วเปิ้นนั้นบ่ได้ โอ้ โนมาโตมีสูตรแท้ๆ โทรมาเนาะ นี่หอยป้อ นี่หอยปานนะ พวกกว้างเนี่ย เจ้า ครับผม ช่วงหน้าฝนถูกบ่ได้ไปทำงาน ปี้ๆ เขาแห้งใส่ถุงพริกเจ้า แต่วันนี้น้องก็จะมีเจื้อเหมือนกั๋นเน่อ ครับ เอาละ เจ้า ครับ เอาเลย ค่ะ เจื้อ เจื้อนี้เป๋นเจื้อปอยหลวงเนาะ จ้ะ ครับ อู้ดังๆ เลยเจ้า อู้ดังๆ เลยเนาะ ใก้ๆ หน่อย คนนึ่งเนาะ เวลาเสียงโฟนเข้ามามันดังตุ้ม ตุ้ม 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 ตุ้มเนี่ย ตุ๊น้าคนนึ่งแดดมันฮ้อน เปิ้นเอามือบังหน้าผากผ่อ แล้วเปิ้นว่าหยัง เปิ้นจะจ่ายซองขาวหื้อจ้างฟ้อน อ๋อ เปิ้นเอามือเกิ้งผ่อ นับตั๋วจ้างฟ้อนนะ มีกี่คน 456 456 เออ กุ้งอยู่เนาะ เปิ้นเอาบัตรมาแย้งผ่อเป๋นปั๊บ อ๋อ จ้างฟ้อนมาสองคณะก่อน แล็บก็มา แล็บมาตางหลัง ต๋อนนี้แมวก่ำลังขึ้นเวทีก่อนแล้วอย่า ตุ๊น้าคนนั้นก็เอามือบังตะวันเนาะ เป๋นตี้อินดู เปิ้นแย้งกว่าจ้างฟ้อน จ้างฟ้อนกว่าจะจบได้ เหียบปิ๊กเหียบปัง เพราะว่าเสี้ยง ตุ๊น้าก็แจกซอง แจกซองแล้วก็เดี๋ยวแมวนี่ก็ลงไป ก็เดี๋ยวเอาแล็บขึ้นมาแหมเนาะ เอ๊ะ มาเดี๋ยวมันใจ๊ก๋องเนาะ ใจ๊อันเทป ตุ๊น้าก็บัง เอาหน้าเกิ้งผ่อแดด แต่ตุ๊น้าตี้ไหนบ่ฮู้เนาะ อันนี้มันเป๋นเจื้อของคนบ่าเก่า ดังผ่อ โอ้ ซองมันวิดไป แมวมันมีนักตะกี้ เอ้า แนวใดนี่ ขอยืมกับกรรมการว่ะ กรรมการขอยืมตังค์หน่อยเหรอ จ้างฟ้อนวิดไปสามคน จ่ายหื้อ แมวมันก็ เอ๊ะ อ๋อ จ่ายหื้อแล้วละ เป๋นคนตี้สามคนนั้นบ่ได้หลายสักกำ ตี้บ่ได้ใส่ซองนะ มันเป๋น 20 บาท อย่าไปเดือดร้อนกั๋น เฮาจ้างฟ้อน แมวว่าขอโต้ษตวยเนาะ เพราะว่ามันติดไปตี้อันแมวมันหมด แมวมันหลาย มันหมดตี้สไตล์อัน สไตล์เทพเฮเนาะนะ เอ๊ะ ปิดพัด จบแล้ว เจ้า ปี้เนาะ ก่ำลังฟังกั๋นอยู่เนาะเจ้า โอ้ ซอง กองอยู่ตี้จ้างฟ้อนแมวหมด โย นี่เฮาแต่ก่อนเฮาบ่ได้นะ เฮาได้ก้าสบู่ จ้างอู้เหรอจ๊ะ โอ้ย หนูอยู่ไหน ครับ เนี่ยก่ะ สะดุ้งแมวเลยก่ะ โอ้ เก่งนะ เออ โอ้ เฮีย อู้นะครับ เก็บมาเล่าเด้อ พี่พรเนาะ โอ้ย พรไหน พรรู้แล้วก่ะ สายหลุดก่อ ยังอยู่ อ๋อ ยังอยู่ นี่ก่อ ตรงไหน ครับ เออ เออ ได้ยินแล้วเนาะ ได้ยินแล้วเนาะ เออ จ้ะ เมื่อกี้ได้ยินเสียงพี่เองเหรอ นี่ก่ะ เอาเรื่องชายตุ๊กตาขี้คร้านเนาะ เจ้า ขี้คร้าน แต่ขี้คร้านว่า เนาะ อันชายตุ๊กตานี่นะ มันขี้คร้าน มันใค่อยากกิ๋นก๋นบ่าเดื่อ มันเป๋นคนอินเดียเปิ้นเนาะ เจ้า มันใค่อยากกิ๋นผลเดื่อ มันไปนอนอยู่ใต้ต้นเดื่อหั้น มันก็ขึ้นไปเอา ก็บ่ขึ้นไปเอา ก็นอนรออยู่หั้นน่ะ แล้วใค่มา มีคน ป้อจายแหมคน เตียวมาหั้น บอกว่าอัน เอาอันขว้างลูกเดื่อหื้อสักลูกลอ เอ๊ะ เปิ้นก็เอาหินขว้าง เออ เป๋นว่ามันตกลงหั้นสักกำ ตกลงในน้ำเนาะ ตกลงในน้ำ ชายตุ๊กตานี่ก็อดได้กิ๋นผลเดื่อนั้นเหีย และบังเอิญวันนั้นพระราชากับเจ้าหญิงเนาะ เจ้าหญิงลูกอันพระราชานี่นะ พายเฮือมา เออ หันลูกบ่าเดื่อผ่านมาตางหั้น ตางตี้หั้นมาแล้วก็หันลูกบ่าเดื่อ เออ เจ้าหญิงนี่ก็ใค่อยากกิ๋น เออ หันเดื่อลอยน้ำมาก็หื้อทหารเก็บเอามาหื้อเนาะ ล้างน้ำก็กิ๋นเข้ามา โอ้ จะมาลำแต๊ลำว่าไอ้เนาะ เอาอะ พระราชาก็บอกว่า โอ้ ใผนี่เป๋นคนเอาเดื่อลงมาในน้ำนี้ จะหื้อรางวัลนี่นะ จะหื้อแต่งงานกับเจ้าหญิงนี่แหละ เนี่ย ไปประกาศถามจาวบ้านก็บ่มีใผสักคน เป๋นตี้เป๋นเจ้าของลูกเดื่อนี้ ผลสุดท้ายมีใผ ชายตุ๊กตานี่ก็ไปบอกพระราชาว่าเนี่ย เขาเป๋นเจ้าของลูกเดื่อนี้ พระราชาก็เลยหื้อเจ้าหญิงแต่งงานกับชายตุ๊กตานี่ คนนี้ โอ้ พระราชาว่า เลยว่า โอ้ ชายตุ๊กตานั่นมีหยัง อ้าว หื้อเจ้าหญิงเนี่ย ไปแป๋งบ้านหื้อเจ้าหญิงออกนอกเมืองปู้น นอกเมืองปู้นน่ะ ไก๋จากปราสาทตี้พระราชาอยู่ ก็ไปอยู่ตวยกั๋นสองคนเนาะ เออ เจ้าหญิงมันก็อยู่ในวัง บ่เกยเยียะก๋านหยังเนาะ บ่เกยเยียะก๋านหยัง ชายตุ๊กตาก็ขี้คร้านนี่หยังก็มี เอาละ เป๋นเจ้าหญิง เป๋นเจ้าหญิงบ่เยียะก๋านหยังก็ว่า โอ้ จ๋ำเป๋นเฮาได้เยียะก๋านเหียละก้า เจ้าหญิงเจ๊ามาก็บอกว่า สุมาจ๊ะ อ้าย สุมาเต๊อะ ซักผ้าหื้อกำ อ้าย สุมาเต๊อะ กวาดบ้านหื้อกำ อ้าย สุมาเต๊อะ หุงข้าวหื้อกำ เออ แล้วน้องจะไปไหน พักผ่อน เออ ชายตุ๊กตาก็เยียะก๋านไปทุกอย่างก่ะ ชายตุ๊กตาก็ทำงานทุกวัน ทุกวัน เมียมันก็ขอร้องหื้อทำงานทุกวันเนาะ เพราะว่าเจ้าหญิงนี่มันเกยทำงานสักอย่าง ถ่ายตุ๊กตา ทำงานไปเรื่อยๆ เรื่อยๆ ตี้มีปี้เจ้าหญิงนี่ขอร้อง ทำงานไป เทวดาอยู่ ลุกขเทวดานี่ก็เอ็นดีเอ็นดูเนาะ เอ็นดูชายตุ๊กตาคนนี้ แต่ว่าแยกกั๋น กู้อย่างรับผิดชอบงานทุกอย่าง เลยไป เลยเอาก๊องมาหื้อสามใบ ใบตี้นึ่ง ตี๋แล้วจะร่ำรวย จะมีใบตี้สอง ตี๋แล้วจะมีคนมานับหน้าถือต๋า ใบตี้สาม ตี๋แล้วก็จะเป๋นคนตี้รูปงามรูปหล่อขึ้นมา จากชายตุ๊กตาก็ตี๋ปึ้ง โอ้ เป๋นคนตี้ร่ำรวยละ ตี๋แหมใบปึ้ง ก็มีคนนับหน้าถือต๋า ตี๋ใบตี้สามปึ้ง ก็เป๋นคนรูปงามละ เมื่อได้คุณสมบัติตังสามนะ อยู่กับเจ้าหญิงไปนะ เรื่อยๆ เรื่อยๆ พระราชาเห็นว่า ชายตุ๊กตานี่มีฐานะดีอย่างแล้ว ก็ไปเอารถม้าไปอัญเชิญเจ้าหญิงกับชายตุ๊กตานี่เข้ามากรองกั๋นในตี้ปราสาท จะอยู่ด้วยกั๋นในพระราชวังเนาะ ด้วยความผาสุก เรื่องนี้ก็จบไปจ้ะ โตเนาะ เจ้า จบแล้วเจ้า ครับ ไอ้หนุ่ย มีอยู่ก่อ ว่าอาจ๋ารย์สมัครมีอยู่ก่อ ไม่มีแล้ว มีเนาะ เจ้า มีเก้าอย่าง อ้อ เจ้า อะหยังฮะ แป้งมาติดกั๋น แต่ว่าขยักกิ๋นข้าวมันดังก๊อบแก๊บ ก๊อบแก๊บ ก๊อบแก๊บ สองขามาติดกั๋น ถ้ามันอยากกิ๋นข้าวนะ ปากมันดังก๊อบแก๊บ ก๊อบแก๊บ ก๊อบแก๊บ ชามติดกั๋น ติดกั๋น เวลามันอยากกิ๋นข้าว ปากมันดังก๊อบแก๊บ ก๊อบแก๊บ ก๊อบแก๊บ ฝาหม้อ ไม่ถูก เขียดทอด ฮะ เขียดทอด ไม่ถูก เป๋นของใจ๊ว่าเป๋นอะหยัง ของใจ๊ อ๋อ ของใจ๊ ครับ ของใจ๊ บ่ใจ้ของกิ๋น แข้งมันติดกั๋น เวลาปากอยากกิ๋นข้าว มันดังก๊อบแก๊บ ก๊อบแก๊บ ก๊อบแก๊บ นี่ของตู้ลุงทองเจ้าเนี่ย อย่างนั้น เน่า เน่าเนาะ เจ้า มียับ สามติดกั๋นเนี่ย ครับ มียับ เจ้าลักฟังตู้ลุงทอง บ่จ้องเนาะสักกำ ก๋านเปิดตู้ลุงทองเลย ต้องบอก ก๋านสมัครมีก่อ เป๋นหยังก่อเจ้า ครับ มาแล้ว นี่ โอ้โห เจ้า เมื่อมันน้อยมันนุ่งสุดยาว เมื่อมันใหญ่มันนุ่งสุดสั้น บ่เคือเจ้า ยังฮู้อะ บ่เคือ บ่เคือก็ได้ พริกหนุ่มก็ได้เนาะ เจ้า ครับ มันถูกพระ อะหยังก็ สามเณรนี่ลากมา ขอเปิ้นเล่าเรื่องอันนี้ได้ก่อ ปี้ๆ เขาจะฟังอ่ะ แม่นางตังเจ็ด อะหยังก่อ แม่นางตังเจ็ด ขอ อ๋อ สามเณรลากเล่านิทานเรื่องแม่นางตังเจ็ด แม่นางตังเจ็ดนี่มันเป๋นธรรม บ่ฮู้ว่ามีกี่ผูกนะ สมัยแต่ก่อนมันเป๋นลิเกเนาะ เจ้า ธรรมก็มีเจ้า อ๋อ ข้าเจ้าเคยไปฟังธรรมตี้วัด มันมีหลายผูกนะ แต่ว่าบ่ฮู้ว่าจะเล่าวันเดียวจบก่อ เล่าเอามา เดี๋ยว เกิ่งกลางแห่งแม่นี่ก็ได้ว่ะ ปี้ๆ เขาเปิ้นเกยฟัง เกยดูลิเกแก่ แต่น้องนี่บ่เกยดู แม่นาง เจ้า เจ้า เวลาใก้จะหมดแล้วเนาะ นี่ก่อครับ มันไป มีหยังกิ๋นนะ ก็แม่นั่นแต่ยังไม่ปิ๊กซี่กรอ อัน แห เจ้าแห เฮ้ย มาเป๋นปิ๊กซี่แล้ว หมอหกหมด มันน้อย น้อย เดี๋ยวก่อน ปี้ เดี๋ยวก่อน ก่ำลังเขียนตี้กระดานอยู่ ปี้ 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 อะหยังอ้อ วัดอะหยังใผบ่เข้า วัดอะหยังเขากั๋ว บ่ฮู้เจ้า ฮะ วัดอะหยังใผบ่เข้า วัดอะหยังเขากั๋ว วัดธโน บ่ใจ้ ยอมแล้ว ฮะ เดี๋ยวก่อ ต๊อกต๊อกแต๊กต๊อกแต๊กต๊อกแต๊กเลยก่อ วัด อ้าว บ่ว่า เอา เอาเหรอ วัดหยัง วัดหัวเข่าอะ ว่า วัดหยังเข้า วัดอะหยังใผบ่เข้า วัดอะหยังเขากั๋ว ยอมแล้วอะ ยอมแล้วเหรอ จ้า เน่า ตู้ทองวัดหัวเหรอ วัดหัวเหรอ ตู้ทองเนี่ยกั๋ว วัดหัวเข่าเนี่ยกั๋วแต๊ อ๋อ กำถามแบบนี้จ้ะ เอา เจ้าเขียนไป มันเป๋นโม่แน่มาหยังอ้อ อะไรเอ่ย ฮะ มาเจ้า เขามาเจ้าเล่นเขียนไป มันเป๋นโม่แน่ นี่ปัญหาของปี้น้องสารภีเน่อ ครับ เดี๋ยวก่อน เดี๋ยวก่อน ขอฟังหื้อมันนั่นก่อน เจ้าเล่นเขียนไป มันเป๋นโม่แน่ อ๋อ ผักแว่น ผักแว่น ถูกแล้ว ได้หมดเนาะ โอ้โห จะเอาหยังมาแปลว่าไง อะไรอยู่ในขวด อะไรเอ่ย อยู่ในขวด อะไร อะหยังก่อ อะไรเอ่ย อยู่ในขวด อะไรอยู่ในขวด ปีนะเจ้า น้ำป๋า ถ้าใผตายถูกนี่จะมีขนมหื้อ น้ำป๋า อะไรเอ่ย อยู่ในขวด ยอมหรือยัง เดี๋ยว อย่างอยู่ในขวด ยอมหรือยัง ยอม เน่า ยอมจ้า วอแหวน ขอ วอแหวนนะคะ วอแหวน ปี้เขาใค่หัว ต้องแคะต้องแขน สวัสดีนะเจ้า สวัสดีเจ้า ครับ เจ้า เจ้า ตกลงเป๋นหยัง วอแหวนก่อ โอ้ ฮะ ไปไหน ไปละ เออ ไปบ่ละ ยังไปละกะ เฉลยหรือยังนะ ยังอยู่ในขวด ยังอยู่ในขวด น้ำปู น้ำปู ยังอยู่ในขวด วอแหวน ป๋าจ้อม ป๋าจ้อม เอาป๋าจ้อมนี่ เป๋นหนานเจ็ดสี ขอหน่อยเน่อ อยากกิ๋นยำป๋าจ้อมนะ ไปสามห้องป๋าเจ้าเนาะ บ้านพี่มีแต่ป๋าเจ้าป๋าร้า เนี่ย จัดมา ป๋าฮ้าคือป๋าฮ้าเนาะ มึงเลย ใผเป๋นป๋าจ้อมติตา ในขวดอะ ครับ เอ้ย ถ้าพูกเจ้าก็มายำหั่นล่ะ เนาะ มันต้องกิ๋นกับมะขามนะ ตำอ่อนแหละ ครับ เด็ดเลย เห็นไหม ไม่เอาผ่า หน้านี้ออกเนาะ มะขามเนาะ ค่ะ ไม่ผ่าแก่นตังใน เอาหม้อมันเปื้อปรับนะ ตำนะเนาะ จ้ะ ค่ะ ตี้ยังมีเม็ดนะ จ้ะ นั่นน่ะ แบนๆ นั่นน่ะล่ะ ตำเนาะ ตั้งแต่พี่พรเกิดใหญ่มานี่ มันยังกิ๋น ตำ ยำประจ๋ำ ตำ ได้เตื้อ ตำมะเจ้านะเนาะ โอ้ ลำ น้องว่า ลำก็น้องไหว ตำน้ำพริกมะขามมะเจ้า ใส่ ข้าวน้อยเนาะ ใส่พริก ใส่ตะไคร้ พริกดำ พริก ตำน้ำพริก ดำ พริก ตำพริกมะขามอ่ะ อ๋อ น้ำพริกมะขาม ถ้าอู้บ่เกยกิ๋น ข้าวอู้มะเจ้า ข้าวขวดนั่นจ้ะเนาะ กั๋นน่ะ ตำในโคกอ่ะ ขวดข้าว ขวดในโคกอ่ะเนาะ อันนี้ปอญ่าเหีย เขาบ่เกยกิ๋น เอา ข้าวหวานตี้ขนาดนั้น กิ๋นข้าวกับมะขามนะ คนแต่ก่อนนี่กิ๋นบ่ได้ตลอด ปงข้าวเรียบร้อย ค่ะ อ่อนๆ ให้กิ๋นข้าวก็บ่กิ๋นจ้ะ ปงข้าว คนข้าวเรียบร้อย คนไปคนมา ค่ะ เป้แบ่งไว้สามอย่างหรอก จ้ะ เอาใส่เจ้า ใส่ข้าวพระ เนาะ เอาใส่บาตรเนาะ แล้วก็ใส่ หันก่อ สามอย่างอะเนาะ เอาให้ป้อแม่เนาะ ใส่ตุ๊พระเจ้า ใส่บาตร ใส่ป้อแม่ไว้ก่อน อ้าว ตี้กิ๋นหยัง อ้าว ข้าวบ่ดายไป อ่อนก่อนนะ กิ๋นข้าวแล้วเหรอ มะเจ้าอะเนาะ จ้ะ ได้สงบอิ่มแล้วเหรอ จ้ะ อ้อมเดียวมากิ๋นน่ะเนาะ จ้ะ ขนมจั๊นเจ็ดจั๊นเลยมากิ๋นแล้วว่ามี อย. อ่ะ ปิ๊กบ้านก่ะ จ้ะ เต่งเหรอ อยากจะมาเมิบเตื้อไปเมิบเตื้อมานะ เจ้า สำหรับวันนี้ต้องขอบ พระคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ตี้มาอยู่เป๋นกู้เป๋นกิมกั๋น บ่หลับบ่นอนนะเจ้า ประจ๋ำวัดเตื้อ แล้วก็ขอบคุณพระอาจารย์สัมมาญาณสีโลนะเจ้า ขอบคุณปี้พรเจ้า เจ้า ขอบคุณไอ้หนุ่ยตวยนะเจ้า ขอบคุณปี้หนานเจ็ดสีเจ้า ครับ ขอบคุณคุณผู้ฟังทุกคนทุกท่านตี้โทรมา แล้วก็ฟังอยู่ตังบ้าน บ่ได้โทรมาก็ดีเจ้า ครับ ก็เป๋นหยังวันพูก ใผอยากฟังเพลงหยังก็โทรเข้ามา ก็โทรเหมือนกั๋นนะ สตางค์มันมี โอ้ ไปซื้ออะหยังบ่ล้ำบ่เหลือ โทรม่วนได้ลอ ได้เลย เสียงหั้นเสียงนี่เดือดร้อน เหมือนจะว่าโทรตั้ง 5 วันเมื่อใดวะ โทร 2 วันบ่ได้ลูก วันบาทกะ วันเสาร์ไอ้บ้าน วันตี้กะบ้าน อ๋อ หน้าตี้เกินกะฮะ เล่าตองเปิ้นใดอะ โอ้ เขาเจิมตังค์เขาเศร้า เอ้า เขายังเสี้ยงหมดล่ะ เอ้ย หมด แต่เมาอยู่อะเนาะ แต่บางคนก็โดนแต๊เน่อ ว่าโดนว่าแต๊เน่อ นี่ก็ต้องยอมฮับเนาะ ต้องคนสปอร์ตแต๊ๆ เอา เนาะ ถึงจะโทรมาได้ตลอด เจ้า สำหรับวันนี้ ครับ มนต์ มนต์ ขอบคุณทุกคนเจ้า แล้วเฮาจะมาปะกั๋นใหม่ วันพรุ่งนี้ 3 ทุ่มถึงเที่ยงคืน สำหรับข้าพเจ้าพิสมัย สุริยดรเจ้า สวัสดีเจ้า ครับ เจ้า สวัสดีเจ้า เ